Okay, good morning. Right. So, what is the stroke at fundamental of nursing? Right? How is today's stroke? Allow the stroke. Right. So, once we have to check the today's stroke, chala important. Ninamana ichina stroke intent, adi direct mode of questions. That is not much important of your mind. But ippudu ichche stroke madam chala important. Most of the students are okade question adugutaru sir manam nerchukunda okadaithe akada pedda questions vastunayi sir aa questions manam nerchukoledu ga sir right ilanti most common queries will get. What I'm saying is exactly see questions vere daggara nunchi tayar gaavu. నేను మీకు చెప్పిన మోడల్ పేపర్ ఎలా ఉండబోతుంది అంటే ఇఫ్ ఇట్ ఈస్ ద మోడల్ పేపర్ అనుకున్నప్పుడు దెర్ ఈస్ ఏ సమ్ ఆఫ్ ది క్వశ్చన్స్ ఆర్ కేస్ సినారియోస్ సమ్ ఆఫ్ ది క్వశ్చన్స్ ఆర్ థియరటికల్ నాలెడ్జ్ సమ్ ఆఫ్ ది క్వశ్చన్స్ ఆర్ యువర్ ప్రాక్టికల్ ఓరియంటేషన్ కేస్ సినారియోకి ప్రాక్టికల్స్కి చిన్న చిన్న రైట్ సో ఏంటంటే డిఫరెంట్ ఉంటుంది అండ్ ఇక్కడ గుర్తుపెట్టుకోండి ఏ క్వశ్చన్ వచ్చినా కానీ fundamental of nursing medical surgical nursing lalo most common type of questions ela vastayante oka procedure untundi aa procedure ni ela operate cheyagalugutavu priority step endi procedure lo eppudu a level lo you have to applicable very important of these points if you have to check of this see today question paper lo nenu pratidi cheptanu ee question ni ఏ వర్షన్ లో ఇచ్చాము రైట్ ఇన్ విచ్ వర్షన్ వి అటెంప్టెడ్ ద క్వశ్చన్ అండ్ వాట్ ఈస్ దట్ మోడల్ ఆఫ్ ద క్వశ్చన్ అది స్టార్ట్ వెయిట్ చేయకుండా స్టార్ట్ చేసేస్తాను రైట్ మొత్తం 40 క్వశ్చన్స్ అన్లాక్ చేయాలి ఫటాఫట్ అన్లాక్ చేయాలి మినిమం 1.5 అవర్ నుంచి 2 అవర్స్ దాకా తీసుకుంటుంది రైట్ ఎవ్రీ 40 స్ట్రైకర్ అన్లాక్ చేయడానికే 2 అవర్స్ తీసుకుంటుంది అంటే మీ మైండ్కి ఎక్కడానికి ఇంకొక 2 అవర్స్ తీసుకోవాలి నేను అన్లాక్ చేసిన తర్వాత అది మీ మైండ్కి ఎక్కాలి కదా అంటే ఒక 40 స్ట్రైకర్కే 4 అవర్స్ టైం తీసుకుంటుంది రైట్ రాయడానికి ఒక 1 అవర్ 5 అవర్స్ అంటే 10 అవర్స్లో డైలీ నువ్వు గట్టిగా చేస్తే 80 క్వశ్చన్స్ని మాత్రమే స్ట్రైక్ చేయగలుగుతావు హౌ మెనీ క్వశ్చన్స్ అంటే 80 10 అవర్స్లో నువ్వు ఫర్దర్గా ఇంకా యూ జస్ట్ గో టు ది ఫర్దర్ అనుకున్నప్పుడు You just need to handle that, right? Very important, logical. Amma jagartha akkada stand undi, right? And if you have to go with that logical, anukunnappudu day mottamla 100 questions ni strike chese challenge vetko. You will be able to strike the 100 questions, right? Daily 100 questions anukunna 45 rojulaki 4500 questions, right? Striker with the mind. Kani target vetukuntune aitadi, voting ne vetukunte kaadu. మెథడ్ ఇప్పుడు మార్నింగ్ సెషన్లో ఎలా వస్తున్నాయి క్వశ్చన్స్ ఈవినింగ్ సెషన్స్లో ఎలా వస్తాయి అనేది జస్ట్ గో టు డిస్కస్ ఐ డిస్కస్ 1 by 1 రైట్ అండ్ ఫస్ట్ క్వశ్చన్ ఆన్ ద బోర్డ్ ద క్వశ్చన్ విచ్ టైప్ ఆఫ్ సొల్యూషన్ కాజ్ వాటర్ టు షిఫ్ట్ ఫ్రమ్ ద సెల్ టు ప్లాస్మా ఇక మన ప్రొఫెషనే
solution first important in and solution you know the solution right solution is one of the balancer antaru which is called as a balancer replacement balancing and replacement excessive ga loss aithe replace antaru excessive ga loss aithe replacement antaru right moderate loss unnataithe mild and moderate loss unnataithe that is called as a balance antaru two words very important right so two words are very important right excessive aithe replacement antaru and there is a mild and moderate anukunnappudu balancing antaru sare some solutions solutions you know solvent you know solute you know ee rendu kalipithe solution see solutions la mana use chesade ee purpose amma ante ikkada damage nunchi kaapadedi oka cell ne deni kaapadali cell to protect the cell ee solution ichina enduku istunnavu ante drushtilo pettuko cell ni protect cheyadam kosame సెల్ సచ్చిందంటే నువ్వు సావుడే అంతేనా కాదా అంతే కదా సెల్ సచ్చిందంటే నువ్వు సావుడే కదా వాట్ ఇస్ ద సొల్యూషన్ సార్ అంటే సొల్యూషన్ ఇస్ ఏ టెక్నిక్ విచ్ హస్ టు ప్రొటెక్ట్ ద సెల్ ఐ విల్ టెల్ యూ ద త్రీ టైప్స్ ఆఫ్ సొల్యూషన్స్ రైట్ సో యు నో ద త్రీ టైప్స్ ఆఫ్ సెల్ త్రీ టైప్స్ ఆఫ్ సెల్స్ యు నో రైట్ సి వన్ ఇస్ ఏ నార్మల్ సెల్ వన్ ఇస్ ఏ నార్మల్ సెల్ యు నో another is a bulging cell you know bulging cell normal cell right shrinking cell these cells are three types these cells are three types see when the cell is normal means there is a right so solution means there is a right so solvent and solution which we call as a solvent example of solvent ha solvent endi solute endi pdf option isthanamma ee roju nunchi pdf option untadi you just go with the pdf option no worried about that నా క్వశ్చన్ ఏదో అడిగిన వాట్ ఈస్ సాల్వెంట్ వాట్ ఈస్ సొల్యూట్ వాట్ ఈస్ సాల్వెంట్ అండ్ సొల్యూట్ ఓకే వాటర్ ఏదో మరి మరి ఇంతసేపు చెప్పమంటే ఎందుకు చెప్పావు రైట్ అయాన్స్ ఏమైతాయి సొల్యూట్ అవుతుంది అయాన్ ఏమవుతాయి సొల్యూట్ అవుతుంది ఇక్కడ అయాన్ అనేది ఏదైనా కావచ్చు కానీ బ్యాలెన్సర్ అయాన్ ఎవరిని అని పిలుస్తారంటే బ్యాలెన్సింగ్ అయాన్ మన బాడీలో దట్ ఈస్ కాల్డ్ యాస్ ఏ సోడియం సోడియం ఈస్ ఏ వన్ ఆఫ్ ది బ్యాలెన్సింగ్ అయాన్ బ్యాలెన్సింగ్ అయాన్ రైట్ అయాన్లలో బ్యాలెన్సింగ్ అయాన్ ఏంటంటే దట్ ఈస్ కాల్డ్ యాస్ ఏ సోడియం వాట్ ఈస్ ద సాల్వెంట్ water is a solvent see water can travel at any direction water can travel at any direction right so if you have to go with that if you have to go with that right directions anevi oka untayi water eppudaina water ante solvent ela untadante high concentration nunchi low concentration ki travel aitadi enti nadi travel ayedi water ekka nunchi ekkadiki హై కాన్సన్ట్రేషన్ టు లో కాన్సన్ట్రేషన్ కే ట్రావెల్ అవుతుంది సరే అది పక్కన పెడితే సొల్యూట్ ఏంటమ్మా అంటే సొల్యూట్ కాన్సన్ట్రేషన్ రైట్ ఎక్కడైతే షిఫ్టింగ్ ఉంటుందో షిఫ్టింగ్ అలా రైట్ మోస్ట్ కామన్లీ షిఫ్ట్ అవుతూ ఉంటుంది రైట్ అది లో కాన్సన్ట్రేషన్ టు హై కాన్సన్ట్రేషన్ హై కాన్సన్ట్రేషన్ టు లో కాన్సన్ట్రేషన్ రైట్ సి ఇఫ్ యూ హావ్ టు గో విత్ దిస్ థియరీ ఇక్కడ ఏమవుతుంది అంటే బల్జింగ్ అని ఎప్పుడు అంటామంటే సెల్ బల్జింగ్ అని ఎప్పుడు అంటామంటే ఒకవేళ బయట అయాన్స్ ఎక్కువంటే బయట అయాన్స్ రైట్ బయట కాదు లోపల
ఎక్కడా లోపల లోపల అయాన్స్ రైట్ సో ఎక్కువ ఉన్నాయి సి లోపల ఒక 5 బయట ఒక 6 రైట్ 1 2 3 4 5 6 అనుకో 1 2 5 ఓకే సో ఇఫ్ యు హావ్ టు చెక్ ది అయాన్ ఇలా ఉన్నప్పుడు ఏం చేస్తారంటే సో అయాన్ కాన్సంట్రేషన్ లో వాటర్ ఎప్పుడైనా ఏం చేస్తదంటే హై కాన్సంట్రేషన్ టు లో కాన్సంట్రేషన్ లోకి ట్రావెల్ చేస్తది బయట అయాన్ కాన్సంట్రేషన్ హై లోపల లో ఆటోమేటికగా షిఫ్టింగ్ అవుతది ఆటోమేటికగా షిఫ్టింగ్ అవుతది షిఫ్టింగ్ అయితే వాటర్ కాన్సంట్రేషన్ పెరుగుతది అప్పుడు సెల్ ఎలా అవుతది అయాన్ ఈక్వల్ గా ఉన్నాయి అనుకో వాటర్ కూడా ఈక్వల్ గానే ట్రావెల్ చేస్తది అప్పుడు నార్మల్ అవుతది ఇప్పుడు చూడు అయాన్ అనేది రైట్ లోపల ఎక్కువ ఉన్నాయి బయట తక్కువ ఉన్నాయి ఇప్పుడు వాటర్ ఏం చేస్తది షిఫ్టింగ్ అవుట్ వాటర్ ఏం చేస్తది షిఫ్టింగ్ అవుట్ అప్పుడు ఆటోమేటిక్ గా సెల్ ఏమైతది శ్రాంకన్ అవుతది ఏమైతది శ్రాంకన్ ఇస్ ఇట్ వెరీ క్లియర్ ఆ అంటే లోపల కాన్సంట్రేషన్ అనేది ఎక్కువైపోయి బయట కాన్సంట్రేషన్ అనేది తక్కువైంది ఇస్ ఇట్ వెరీ క్లియర్ ఇప్పుడు ఈ వాటర్ మొత్తం ఇలా పోకూడదు అంటే బయట కాన్సంట్రేషన్ పెంచాలా లేదా ఎవని కాన్సంట్రేషన్ పెంచాలి అయాన్ కాన్సంట్రేషన్ ఎవని కాన్సంట్రేషన్ అయాన్ కాన్సంట్రేషన్ బయట పెంచు అప్పుడు ఈ ఉరుకుడు బయటికి ఉరుకుడు ఆగుతది బయటికి ఉరుకుడు ఆగుతది అది ఈక్వల్ అవుతది ఇక్కడ అయాన్ కాన్సంట్రేషన్ తగ్గించు అప్పుడు లోపల ఉరుకుడు ఆగుతది లోపల ఉరుకుడు ఆగుతది అండర్స్టాండ్ వాట్ ఐ యామ్ సేయింగ్ ఇస్ లోపల ఉరుకుడు ఆగుతది అయాన్ కాన్సంట్రేషన్ తగ్గిస్తే యాక్చువల్ గా ఇలా లోపలికి షిఫ్ట్ అయ్యేది లోపలికి షిఫ్ట్ అయ్యే సొల్యూషన్ ని అంటే ఆ ప్రెషర్ ని ఆ మోల్ ని ఏమంటామంటే ఇది ఏటోనిక్ అమ్మా అంటే దట్ ఇస్ కాల్డ్ యాస్ ఏ హైపోటోనిక్ ఇది ఏటోనిక్ హైపోటోనిక్ అంటారు ఈ నేచర్ ని ఏమంటా అంటే హైపోటోనిక్ అంటాం హైపోటోనిక్ అంటాం ఈ నేచర్ ని ఏమంటాము ఐసోటోనిక్ అంటాం ఈ నేచర్ ని ఏమంటాము హైపర్ టోనిక్ అంటాం హైపర్ టోనిక్ హైపర్ టోనిక్ ఇస్ ఇట్ వెరీ క్లియర్ ఆ ఇస్ ఇట్ వెరీ క్లియర్ రైట్ కుండలో రాళ్ళు ఎక్వేషన్ అనుకో వాటర్ మొత్తం బయటకు వస్తాయి కాకి కథ తెలియరా మీకు కాకి పిట్ట కథ కాకి రాయి అది కాకి దాం తీర్చుకుంది కథ దట్ ఇస్ కాల్డ్ యాస్ ఏ ఈ కథనే రైట్ కుండలో రాళ్ళు ఎక్వేషన్ అనుకో వాటర్ మొత్తం పైకి వచ్చేస్తాయి అంటే లోపల కాన్సంట్రేషన్ రాళ్ళు ఎక్కువ పడ్డాయి వాటర్ బయట పడ్డాయి అవునా బయట రాళ్ళు ఎక్కువ లోపల రాళ్ళు తక్కువ అనుకో వాటర్ ఎక్కువ పోతాయి ఏమి ఎక్కువ పోతాయి వాటర్ ఎక్కువ పోతాయి ఈక్వల్ గా ఉంటే ఈక్వల్ వాటర్ ఉంటుంది ఈ థియరీ అయితే తెలుసు కదా మీకు సేమ్ సొల్యూషన్ థియరీ కూడా ఇలాగనే ఉంటుంది కానీ ఇచ్చేటప్పుడు మాత్రం రివర్స్ లో ఇవ్వాలి ఇచ్చేటప్పుడు ఎలా ఇవ్వాలి రివర్స్ లో ఇవ్వాలి అంటే హైపోటోనిక్ ని కంట్రోల్ చేయడానికి సొల్యూషన్ ఇచ్చేది ఏంటమ్మా అంటే హైపర్టోనిక్ సొల్యూషన్ ఇస్తాము కరెక్షన్ చేయడం కోసం ఇక్కడ ఇచ్చేది ఐసోటోనిక్ ఇక్కడ ఇచ్చేది హైపోటోనిక్ ఇది కరెక్షన్ ఇది ఇక్కడికి ఇచ్చేది హైపోటోనిక్ అంటే హైపర్టోనిసిటీ ఉన్నప్పుడు హైపోటోనిక్ సొల్యూషన్ ఇస్తారు ఇది టోనిసిటీ దీని టోనిసిటీ అంటారు టోనిసిటీ ఇది టోనిక్ సొల్యూషన్ ఐసోటోనిక్ సొల్యూషన్ హైపోటోనిక్ సొల్యూషన్ ఇదంటే ఎవరిని కాపాడడానికమ్మా అంటే సెల్ ని కాపాడడానికే ఎవరిని కాపాడడానికి సెల్ ని కాపాడడానికే ఇక్కడ చూడు సెల్ ని కాపాడడానికి నువ్వు హైపోటోనిక్ సొల్యూషన్ ఎందుకు ఇస్తున్నావు అంటే సెల్ లోపల ఆల్రెడీ రాళ్ళు ఎక్కువైనాయి కదా సెల్ లోపల రాళ్ళు ఇప్పుడు నువ్వు రాళ్ళు ఎక్కువ సొల్యూషన్ ఇవ్వకూడదు రాళ్ళు తక్కువ సొల్యూషన్ ఇస్తే వాటర్ ద్వారా రాళ్ళు అనేవి బ్యాలెన్స్ అవుతాయి అర్థమైనా అంటే లోపల ఉన్న కొన్ని రాళ్ళు బయటకు వచ్చేస్తాయి అప్పుడు ఈక్వల్ అవుతుంది అర్థమైనా షిఫ్టింగ్ అనేది ఇలా ఉంటుంది ఇక్కడ రాళ్ళు బయట ఎక్కువ ఉన్నాయి లోపల తక్కువ ఉన్నాయి రాళ్ళు ఎక్కువ వేసినావు అనుకో లోపల కూడా రాళ్ళు ఎక్కువైతాయి ఈక్వల్ అవుతుంది ఎప్పుడైనా గుర్తుపెట్టుకో ఎలా ఉండాలంటే సొల్యూషన్ ఇచ్చేటప్పుడు టోనిసిటీకి ఆపోజిట్ లో ఇచ్చేదే సొల్యూషన్ అంటే హైపోటోనిసిటీ ఉన్నప్పుడు హైపర్ టోనిక్ సొల్యూషన్ ఇస్తావు హైపర్ టోనిసిటీ ఉన్నప్పుడు
హైపోటోనిక్ సొల్యూషన్ ఇస్తావు. అర్థమైందా? టోనిసిటీ ఒకటి ఉంటే సొల్యూషన్ దానికి రివర్స్ లో ఇస్తావు. దట్ ఇస్ వెరీ ఇంపార్టెంట్. దట్ ఇస్ వెరీ ఇంపార్టెంట్ టు నో ద ఫ్యాక్టర్. ఇస్ ఇట్ వెరీ క్లియర్? రైట్. ఇప్పుడు మీకు ఇది అర్థమైందా? ఫ్లూయిడ్లలో నువ్వు నేర్చుకోవాల్సిన థియరీ ఇది ఒకటే. దట్ ఇస్ వెరీ ఇంపార్టెంట్ థియరీ. వెరీ ఇంపార్టెంట్ థియరీ. రైట్. సో ఎగ్జాంపుల్ చెప్తాను తల్లి, అక్కడికే వస్తున్నా ఇప్పుడు, ఎగ్జాంపుల్ చెప్పడానికే వస్తున్నా. రైట్. మళ్ళీ వెనకొకొస్తావా? అరే ఇక్కడ చెప్పేసి అయిపోవు. ఆ ఇక్కడ చెప్తా మళ్ళీ ఏం కాదు. రైట్. ఇప్పుడు ఆప్షన్లోనే ఎగ్జాంపుల్ చెప్పేస్తా, ఆప్షన్లలో ఎగ్జాంపుల్ చెప్పేస్తా. ఇప్పుడు నేను కాన్సెప్ట్ చెప్పిన, అర్థమైందా? కాన్సెప్ట్ ఏందనేది, టోనిసిటీ ఒకటి ఉంటే సొల్యూషన్ ఆపోజిట్ లో ఇవ్వాలి. దిస్ ఇస్ ద థియరీ. మైండ్ లో దిమాగ్లో దిగిందా? చలో ఇప్పుడు వెళ్ళిపోదాం. ఇక ఆప్షన్లు చూడగా, సొల్యూషన్ అంటే ఇదే. ఎప్పుడు వస్తుంది ఒక క్వశ్చన్? సొల్యూషన్ లేకుండా క్వశ్చన్ అడగడు. నార్మల్ సెలైన్ లేకుండా పేషెంట్ ఉండడా? మరి సొల్యూషన్ లేకుండా క్వశ్చన్ ఉంటుందా? అంతే కదా, ఆయన చూసేది అదే కదా. రైట్. నార్మల్ సెలైన్ లేకుండా, ఫ్లూయిడ్ లేకుండా పేషెంట్ బయటకు వెళ్తా, హాస్పిటల్ బయటకు వెళ్తాడా? ఐపీ అయినోడు కంపల్సరీ ఒక్క ఎన్ఎస్ అయినా వేయాలి, అట్లీస్ట్ ఒక్క ఎన్ఎస్ అయినా వేయాలి. మరి అదే క్వశ్చన్. క్వశ్చన్ లెక్క నుంచి వస్తేసారంటే నువ్వు రోజు చేసే పని నుంచే వస్తుంది. నువ్వేమో వట్టిగా ఇది బాటలేగా రానేసి గుచ్చేస్తావు. మరి దాని యాక్షన్ ఎవరు చెప్పాలి? దాని రియాక్షన్ ఎవరు చెప్పాలి? దాని థియరీ ఎవరు చెప్పాలి? అదే నిన్ను అడుగుతాడు. నువ్వు బాటిల్ పైన పెట్టినావు, ఎందుకు పెట్టినావు, ఎవరి కోసం పెట్టినావు, లోపల ఏం జరుగుతుంది, ఏం జరిగితే నాకేంది, నేనైతే పెడతా అంటే కుదరదు కదా. వెరీ ఇంపార్టెంట్ ఆఫ్ దాట్. ఐ జస్ట్ గో విత్ దాట్. క్వశ్చన్లనే అవే, కొత్త ఏం కావు. ఎక్కడి నుంచి ఎవరో సృష్టించారు. నీ దిమాగ్లో ఏం తెలుసు నీకు? రోజు ఐదు ఫ్లూయిడ్ పెడుతున్నావు, ఏం తెలుసు అని అడుగుతారు. అంతే, అదే ఫండమెంటల్ ఆఫ్ నర్సింగ్ ఆఫ్ క్వశ్చన్స్. ఇప్పుడు నేను అదే అడిగిన, విచ్ ఆఫ్ సొల్యూషన్ కాజ్ వాటర్ షిఫ్టింగ్ ఫ్రమ్ సెల్ టు ప్లాస్మా? సెల్ టు ప్లాస్మా. ఇప్పుడు వాటర్ షిఫ్టింగ్ ఎట్లా జరగాలి? సెల్ నుంచి ప్లాస్మాలోకి జరగాలి. అంటే అంటే ఆ సెల్ ఏమై ఉంది ఇప్పుడు? అమ్మా సెల్ బల్జ్ అయి ఉందా, స్రింక్ అయి ఉందా, నార్మల్ గా ఉందా? స్రింక్ అయి ఉందా. వాటర్ టు షిఫ్ట్ ఫ్రమ్ సెల్ టు ప్లాస్మా. ఫస్ట్ అది నీకు అర్థం అవ్వాలని దిమాగ్కి. ఫస్ట్ నీకేమర్థం అవ్వాలి? అదే దిమా. అంటే ఆ టోనిసిటీ ఏంటి? వెరీ గుడ్, స్మార్ట్ బాయ్. ఏ టోనిసిటీ? హైపోటోనిసిటీలో ఉంది. టోనిసిటీ హైపోటోనిసిటీలో ఉంది. నిన్నేం ఇయ్యమంటున్నాడు? ఏ సొల్యూషన్ ఇస్తావు? కథం అయిపోయిందా? పంచాయతీ అయిపోయినా ఇంకేమైనా ఉందా? సింపుల్, వి జస్ట్ గో విత్ దట్. రైట్. ఇప్పుడు అది కథ. రైట్. టోనిసిటీ ఏమి ఇవ్వాలంటే హైపర్ టోనిసిటీ ఇవ్వాలి. ఎందుకు? అరే ఫస్ట్ సెల్ ఏమైందో అర్థం చేసుకో. ఏమైంది? బల్జ్ అయింది. బల్జ్ అయిన వాళ్ళకి ఏమి ఇవ్వాలి? సొల్యూషన్ ఇచ్చేటప్పుడు హైపర్ టోనిసిటీ సొల్యూషన్ ఇవ్వాలి. ఏ టోనిసిటీ? హైపర్ టోనిసిటీ సొల్యూషన్ ఇవ్వాలి. అనగా ఎలా ఉంటుంది సార్ ఈ సొల్యూషన్ చూడడానికి? ఎలా ఉంటుంది హైపర్టోనిసిటీ? హైపర్టోనిసిటీ ఎలా? హైపర్టోనిసిటీ అంటే తమ్మి సోడియం ఎక్కువగా ఉంటుంది. అంతే కదా. హైపర్టోనిసిటీ అంటే దాంట్లో ఏముంటుంది? తమ్ముడు సోడియం ఎక్కువగా ఉంటాడు. అనగా 5%, 3%, రైట్, అండ్ 5 GDW%, 25 GDW%, అవునా కాదా? ఇవన్నీ ఏ టోనిసిటీ సొల్యూషన్స్? హైపర్ టోనిసిటీ సొల్యూషన్స్. అండ్ ఇంకొకటి హైపర్ టోనిసిటీలో మ్యానిటోల్, ఇది వెరీ ఇంపార్టెంట్. మ్యానిటోల్ కూడా హైపర్ టోనిసిటీ సొల్యూషనే. మిగతా అన్ని బాగానే గుర్తుపెట్టుకుంటావు. 5%, 2%, 3%, 25% ఇదంతా బాగానే గుర్తుపెట్టుకుంటావు. మ్యానిటాల్ కూడా హైపర్టోనిక్ సొల్యూషన్. ఏ టోనిక్ సొల్యూషన్? హైపర్టోనిక్ సొల్యూషన్. అందుకనే బల్జ్ అవుతుంది కదా, ఎడినాటస్ వచ్చేస్తుంది కదా, అప్పుడు మ్యానిటాల్ ఇచ్చి
సెల్లో ఉండే వాటర్ మొత్తాన్ని తీసి తోడించి యూరినరీ సిస్టమ్ ద్వారా బయటికి వెళ్ళగొడతావు. అంతే కదా మ్యానిటాల్. మ్యానిటాల్ ఏం చేస్తుంది, లోపల ఉబ్బిన నెత్తి ఉబ్బింది అనుకో, ఇంట్రా క్రేనియల్ ప్రెషర్ ఇంక్రీజ్, ఫ్లూయిడ్ ఆఫ్ చాయిస్ నీ నెత్తి ఉబ్బితే మ్యానిటాల్ ఇస్తున్నావు, ఇస్తున్నావా లేదా? నెత్తి ఉబ్బితే మ్యానిటాల్ ఎందుకు ఇస్తున్నావు? ఉబ్బిన నెత్తిని దించడానికి, ఉబ్బిన నెత్తిని దించడానికి. ఏ సొల్యూషన్ అది? కత్తం. ఇంకా దానికోసం ఎక్కువ ఆలోచిస్తావు ఎందుకు? వై యూ షుడ్ గో ఫర్ మచ్ థింకింగ్ ఆఫ్ దట్? ఇస్ ఇట్ క్లియరా? దానివల్ల యూరిన్ అవుట్పుట్ ఇంక్రీజ్ అవుతుందా డిక్రీజ్ అవుతుందా? వెరీ గుడ్, యూరిన్ అవుట్పుట్ ఏమవుతుంది? ఇంక్రీజ్ అవుతుంది. యూరిన్ అవుట్పుట్ ఏమవుతుందంటే ఇంక్రీజ్ అవుతుంది. ఈ సొల్యూషన్స్ వల్ల యూరిన్ అవుట్పుట్ ఏమవుతుంది? ఇంక్రీజ్ అవుతుంది. ఇస్ ఇట్ వెరీ క్లియరా? నెక్స్ట్ వెళ్ళిపోనా? నెక్స్ట్ నెక్స్ట్ ఆప్షన్ ఏందమ్మా అంటే, ఒక దాంట్లో ఇంత ఉందంటే హైపోటోనిక్ సొల్యూషన్ ఎప్పుడు ఇవ్వాలి? హైపోటోనిక్ సొల్యూషన్ ఎప్పుడు ఇస్తావు? సెల్ ఏమైంది ఇప్పుడు? శ్రింక్ అయింది. ఏమైంది అంటే డిహైడ్రేషన్. డిహైడ్రేషన్ ఓవర్ గా డిహైడ్రేషన్ అయిపోయింది. ఓవర్ గా డిహైడ్రేషన్ అయిపోయింది అంటే సెల్ మొత్తం శ్రింక్ అయిందా లేదా? అవునా? ఇప్పుడు ఏ సొల్యూషన్ ఇస్తావు? హైపోటోనిక్ సొల్యూషన్ ఇస్తావు. ఏ సొల్యూషన్? హైపోటోనిక్ సొల్యూషన్ ఇస్తావు, రైట్? ఓన్లీ డిహైడ్రేషన్ అనుకున్నప్పుడు, ఓన్లీ డిహైడ్రేషన్ అనుకున్నప్పుడు బెస్ట్ సొల్యూషన్ ఏంటంటే ఐసోటోనికే. ఏ టోనిక్? ఐసోటోనికే. అచ్చా హైపోటోనిక్ ఏమేమి వస్తుంది? దేని దేని హైపోటోనిక్? హైపోటోనిక్ లో సోడియం ఎంత ఉంటాడు? హాఫ్ ఉంటాడు. హాఫ్ హాఫ్ బాయ్ హైపోటోనిక్. హాఫ్ గా ఉండేది హైపో, హాఫ్ సోడియం గారు హాఫ్ అయిందనుకో అది హైఫో అవుతుంది. హాఫ్ అయితే హైఫో. సింక్ అయిందా లేదా? హాఫ్ అయితే ఎలా అవుతుంది? సోడియం హైఫో అవుతుంది, రైట్? దట్ ఈస్ ది హైపోటోనిక్. సోడియం ఇస్ ఎ హాఫ్, హాఫ్ ఎలో. హాఫ్ ఎలో అంటే 0.45%. అవునా కాదా? దానికి కొంచెం తోడుగల్పు 0.025 ప్లస్ జీడిడబ్ల్యూ ఇట్లా కూడా ఇచ్చుకోవచ్చు, ఇట్లా కూడా ఇచ్చుకోవచ్చు 0.025%. ఆ తర్వాత జీడిడబ్ల్యూ ఇట్లా కూడా ఇచ్చుకోవచ్చు, రైట్? ఇట్స్ వెరీ క్లియరా? దిస్ ఈస్ వెరీ క్లియరా? అది ఏ సొల్యూషన్? అది ఏ సొల్యూషన్? హైపోటోనిక్ సొల్యూషన్. సెల్ ఏమైతే హైపోటోనిక్ సొల్యూషన్ ఎప్పుడు ఇస్తాము? శ్రింకెన్ సెల్లో. మరి టోనిసిటీ అడిగినప్పుడు సింకెన్ సెల్ టోనిసిటీ ఏంటి? టోనిసిటీ ఏంటి? హైపర్ టోనిసిటీ. సెల్ టోనిసిటీ అడిగాడనుకో, శ్రంకెన్ సెల్ టోనిసిటీ ఏంటి అంటే హైపర్ టోనిసిటీ రీప్లేసింగ్ విత్. అది కన్ఫ్యూజ్ కాకుండా దాని తత్వము కారణము, తత్వము అనగా టోనిసిటీ, అది హైపర్ టోనిసిటీలో ఉంటుంది. రీప్లేసింగ్ విత్ హైపోటోనిక్ సొల్యూషన్. హైపోటోనిక్ ఐసోటోనిక్ తెలుసు కదా, ఇది మనకు తెలిసిందేనా? అవునా కాదా? ఏంది ఒక ఐసోటోనిక్ చెప్పు. NuSO అంటే దీనిలో తమ్ముడు సోడియం ఎంత ఉంటాడు అంటే 0.9%. సోడియం తమ్మి ఈక్వల్ 0.9%. 0.9% ఉంటేనే భూమి మీద ఉంటాడు. 0.9కి తగ్గింది అనుకో పాతాళానికి పోతాడు. 0.9కి పెరిగింది అనుకో అవతల ఇంకో తాళానికి పోతాడు. ఇస్ ఇట్ వెరీ క్లియర్? ఆడు భూమి మీద ఉండాలంటే వాని లెవెల్ ఎంత? 0.9 ఉంటేనే నీళ్ళలో ఈదుతాడు. 0.9 కంటే కొంచెం తగ్గినా మునుగుతాడు. 0.9కి కొంచెం పెరిగినా ఎగిరి బయటపడతాడు. దట్ ఈస్ ద సోడియం, దట్ ఈస్ ద సోడియం. ఎప్పుడు ఎగరాలి, ఎప్పుడు దునకాలి నువ్వే డిసైడ్ చేయాలి. ఇస్ ఇట్ వెరీ క్లియర్? ఇప్పుడు చెప్పు నాకు, హైపర్టోనిక్ లో ఎగురుతాడా మునుగుతాడా? హైపర్టోనిక్ సొల్యూషన్ లో ఎగిరేడా మునిగేడా?
ఎగిరేవాడు హైపోటోనిక్ సొల్యూషన్ లా ఎగిరేడు హైపోటోనిక్ సొల్యూషన్ లా మునుగుతాడు మునుగుతాడు హాఫ్ ఐసోటోనిక్ లా తేల్తాడు హైపోటోనిక్ లా ఐసోటోనిక్ లా తేల్తాడు రైట్ వాడు ఎగిరిందంటే వాడు ఎగిరిందంటే సెల్ ఏమైంది ఉబ్బింది వాడు ఎగురుతుందంటే సెల్ ఉబ్బింది వాడు మునిగిందంటే సెల్ ఆరింది అంటే ఆర్తే రైట్ మొత్తం సన్నబడది అందుకనే మునుగుతాడు ఈక్వల్ గా ఉంటే తేలుతాడు ఈక్వల్ గా ఉండంటే తేలుతాడు ఇస్ ఇట్ వెరీ క్లియర్ ఆఫ్ ది డ్యామేజ్ ఆఫ్ ది సెల్ దట్ ఇస్ వెరీ ఇంపార్టెంట్ ఆర్ సొల్యూషన్స్ ఆఫ్ దిస్ ఆల్కలైన్ వాట్ ఇస్ ది ఆల్కలైన్ సొల్యూషన్ ఒక గోల అయితే సొల్యూషన్ ఒక గోల అయితే ఇంకొకటి ఉంటాడు మధ్యలో ఎలక్ట్రోలైట్స్ అని రైట్ దాని యాసిడ్ బేస్ యాసిడ్ బేస్ బ్యాలెన్స్ అంటాం యాసిడ్ బేస్ బ్యాలెన్స్ అంటాం ఈ యాసిడ్ బేస్ బ్యాలెన్స్ వల్ల ఒక తమ్మి పేరు ఓహెచ్ వాని పేరే మైనస్ అది ఆల్కలైన్ ఇంకొకని తమ్మిని పేరు హెచ్ ప్లస్ వీని పేరే యాసిడ్ హెచ్ ప్లస్ పేరేంటి యాసిడ్ ఓహెచ్ మైనస్ వాని పేరేంటి ఆల్కలైన్ వీళ్ళిద్దరు మళ్ళీ ఈక్వల్ గా దోస్తానం చేయాలి దాని యాసిడ్ బేస్ బ్యాలెన్స్ అంటారు దీంట్లో యాసిడ్ హెచ్ ప్లస్ ఓవర్ యాక్షన్ చేసింది అనుకో కడుపులో మంట అర్థమైందా అట్లా కాదు ఓహెచ్ మైనస్ కనుక ఓవర్ యాక్షన్ చేసింది అనుకో పెద్ద ప్రమాదమే ఉండదు రైట్ కాకపోతే మరీ చల్లగైపోతాం ఇట్ ఇస్ వెరీ క్లియర్ రైట్ సో ఇప్పుడు ప్రజెంట్ జనరేషన్ తర్వాత మాట్లాడతా కానీ దట్ ఈస్ వెరీ ఇంపార్టెంట్ ఆఫ్ దిస్ దెన్ ఇఫ్ యూ హావ్ గో విత్ దాట్ ఇఫ్ యూ హావ్ గో విత్ దాట్ ద క్వశ్చన్ ఇస్ వెరీ క్లియర్ రివీల్ ద ఆన్సర్ ఒకటో క్వశ్చన్ లో ఇంత సమయం పట్టింది ఆన్సర్ ఏంటంటే హైపోటోనిక్ right if there is a plasma shifting the fluid plasma to cell question from the plasma to cell aithe apdi a solution isthau very good only water shifting very good chusina moodu question unnai chethulo ittetta aadutunnai right radar sudar admitted vada and suffering with over dehydration right and nursing plan nurse is planning to right replacement of the fluid which has to shifting the fluid from the equivalent which of the fluid are shifting from the plasma to cell plasma to cell ha cell to plasma adhi nu cheyalsina practice fluid ochinda iga bottle ni chusinappudalla neeku anipiyali idi etla egurutundani isotonic bottle hypotonic bottle hypertonic bottle chusinappudalla dimaglo tirugala How long should a nurse wait after taking cold milk for the oral temperature? Vital signs. Question. Ah, yanta easy question. Ah, vital signs. Jeje room ik rada. Ochu kada. Chudi ga. Adhe fundamental. Vakati. IV pettudu. Dantlo ye knowledge undi neeku. Second chudu. Vital signs. Jeje chudu. Ye signs. Vital signs. Jeje chudu. Dantlo temperature. Jeje da vacha. Jeje da vacha. Ekada ekada pettu. ఓహో అవునా సర్లే పెడతావు కానీ పెడతావు కానీ అక్కడ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే వాడి నోట్లో పెట్టాలంటే వెరీ ఇంపార్టెంట్ ఫ్యాక్టర్ అనమాట థర్మామీటర్ని నోట్లో ఇన్సర్ట్ చేసినామంటే వెరీ ఇంపార్టెంట్ ఫ్యాక్టర్ అనమాట గుర్తుపెట్టుకోవాలి నోట్లో ఇన్సర్ట్ చేసేటప్పుడు జాగ్రత్త రెక్టంలో ఇన్సర్ట్ చేసేటప్పుడు ఇంకా జాగ్రత్త యాక్సిలరీలో ఇన్సర్ట్ చేసేటప్పుడు ట్యాంపాస్ అర్థమైందా ఈ రెండు జాగ్రత్తలు ఇస్ వెరీ ఇంపార్టెంట్ ఐ జస్ట్ గో విత్ ద నోట్ నోట్లో ఇన్సర్ట్ చేసేటప్పుడు వాట్ నోట్లో ఎక్కడ ఇన్సర్ట్ చేస్తావు What is the site to inserting the oral thermometer in the mouth? Sublingual artery. Near to the sublingual artery. The sublingual artery are stimulated by the cold and hot. Cold and hot. Kabatti. Akkada rendu pramadalu unnai kabatti. Aa vishayanni gurtu pettuko. Right? Tamudu Jagannatham oral ga thermometer nodulo pettinappudu ఇన్సర్ట్ చేసినప్పుడు తమ్ముడు జగన్నాథానికి అడగాల్సిన మూడు క్వశ్చన్లు అంటే పేషెంట్కి అడగాల్సిన మూడు క్వశ్చన్లు ఎవరికి అడగాలి పేషెంట్కి ఓరల్ చెకప్ చేసేటప్పుడు ఫస్ట్ ఏం చేసుకుంటావు అంటే ఫస్ట్ థర్మామీటర్ని చెక్ చేసుకో థర్మామీటర్ రీడింగ్ అచ్చా థర్మామీటర్ రీడింగ్ తెలుసా ఎక్కడి నుంచి స్టార్ట్ అవుతుంది 35 నుంచి ఎక్కడి నుంచి స్టార్ట్ అవుతుంది ఎక్కడ ఎండ్ అవుతుంది 42 35 డిగ్రీ సెల్సియస్ నుంచి ఎక్కడికి
42 డిగ్రీ సెల్సియస్ గేమ్ అయితే అరే ఇదైతే తెలుసు కదా మీకు అవునా కదా ఇఫ్ ద పేషెంట్ పేషెంట్ టెంపరేచర్ ఇఫ్ ద పేషెంట్ ఇస్ హావింగ్ ద ప్రాబ్లమ్ లెస్ దెన్ 35 టెంపరేచర్ ఉన్నోనికి థర్మామీటర్ నోట్లో పెడతావా పెట్టినా కానీ యూజ్ ఏముంది రీడింగ్ ఎక్కదుగా బికాజ్ ఆఫ్ హైపోథర్మిక్ కండిషన్ విచ్ కండిషన్ హైపోథర్మిక్ హైపోథర్మిక్ కండిషన్ లో థర్మామీటర్ లోపల ఇన్సర్ట్ చేయకూడదు వెరీ ఇంపార్టెంట్ పాయింట్ అది దానికోసం క్వశ్చన్ ఎంత పెద్దగా ఇస్తారు తెలుసా రైట్ సో ఈ తమ్ముడు జగన్నాథం ఇస్ అడ్మిటెడ్ ఇన్ ద వార్డ్ ఏజ్ ఆఫ్ ది 45 ఇయర్స్ రైట్ అండ్ హావింగ్ ద హైపోథర్మిక్ కండిషన్ విచ్ ఆర్ ద ప్రీవియస్ రీడింగ్ ఈస్ షోయింగ్ దర్ ఈస్ ఏ లెస్ దాన్ 35% 35 డిగ్రీ సెల్సియస్ ఆఫ్ టెంపరేచర్ హావ్ యూ ప్రిఫర్డ్ ఫర్ ద ఇన్సర్షన్ ఆఫ్ ది థర్మామీటర్ ఇన్ టు ది మౌత్ నో కదా వాట్ ఇస్ ద ట్రూ స్టేట్మెంట్ అంటే షుడ్ నాట్ ఇన్సర్ట్ ద థర్మామీటర్ ఇన్ టు ది మౌత్ ఎందుకంటే లెస్ దెన్ 35 డిగ్రీ సెల్సియస్ ప్రీవియస్ రీడింగ్ ఉంటే ఈసారి రీడింగ్ లేస్తుందా లేవద్దు దట్ ఈస్ వెరీ ఇంపార్టెంట్ ఫ్యాక్టర్ సరే అది పక్కన పెట్టు ఇది రీడింగ్ పెట్టు రైట్ మొత్తానికి అయితే ఇంకోటి గుర్తుపట్టు దీని క్లినికల్ థర్మామీటర్ అంటారు ఏ థర్మామీటర్ క్లినికల్ థర్మామీటర్ మూడు క్వశ్చన్లు ఏం అడగాలి ముచ్చటగా మూడు క్వశ్చన్లు థర్మామీటర్ పెట్టేటప్పుడు రైట్ ఈ మధ్య ఇప్పుడే చల్లటి పదార్థం ఏదైనా తీసుకున్నావా రైట్ వేడి పదార్థాలు ఏదైనా తీసుకున్నావా లేదు మందు ఏమైనా తాగినవా స్మోక్ ఏమైనా చేసినవా ఇట్లాంటి క్వశ్చన్లు అడిగిన తర్వాత నోట్లో కూర్చు రైట్ నేను ఇప్పుడే మా బిడ్డ తెచ్చింది ఐస్ క్రీమ్ తినేసిన తమ్ముడు జగన్నాథం 10 నుంచి 20 నిమిషాలు నీకు బ్రేక్ తమ్మి ఎందుకంటే ఇప్పుడే ఐస్ క్రీమ్ తిన్నావు ఎంతసేపు అయింది 5 నిమిషాలు అవుతుంది 5 నిమిషాలు అవుతుందంటే ఇంకొక 15 నిమిషాలు వెయిట్ 15 నిమిషాలు వెయిట్ ఎందుకు మినిమం 20 నిమిషాలు ఎంతసేపు మినిమం 20 నిమిషాలు ఐస్ క్రీమ్ తిన్నా హాట్ హాట్ గా బఫ్ చికెన్ కర్రీ తిన్నా ఆల్కహాల్ తాగిన స్మోక్ చేసిన హౌ మచ్ ఆఫ్ లెంత్ మినిమం 20 మినిట్స్ షుడ్ వెయిట్ టు ఇన్సర్ట్ ద థర్మామీటర్ ఇన్ టు ది మౌత్ చలో అది ఓరల్ థర్మామీటర్ లో నువ్వు గుర్తుపెట్టుకోవాల్సిన ఒకే ఒక పాయింట్ అవునా కాదా మరి రెక్టల్ థర్మామీటర్ లో ఏం గుర్తుపెట్టుకుంటావు వెరీ గుడ్ రెక్టల్ థర్మామీటర్ ఏంటి తమ్ముడు జగన్నాథం నీకు డయేరియా ఉందా రైట్ ఉందంటే నేను ఇన్సర్ట్ చెయ్యా ఇన్సర్ట్ చెయ్యా ఇట్స్ చాలా ప్రమాదం అయిపోయి ఇట్స్ వెరీ ఇంపార్టెంట్ కదా అవునా కదా దట్ ఈస్ వెరీ ఇంపార్టెంట్ టు గో దై వెరీ ఇంపార్టెంట్ టు గో రైట్ ఈ రెండు విషయాలు గుర్తుపెట్టుకోండి లోపల ఇన్సర్ట్ చేయడానికి ముందు ఏం గుర్తుపెట్టుకోవాలంటే రెండే రెండు విషయాలు నోట్లో పెట్టే ముందు ఆ విషయం రెక్టల్లో పెట్టే ముందు ఈ విషయం కాదు రెండు పాయింట్లు వచ్చేసినాయా అదే ఎగ్జామ్లో అడుగుతాడు ఎక్కువేం లేదు రైట్ క్వశ్చన్ వచ్చేసిందా ఇప్పుడు ఆన్సర్ కూడా మీకు వచ్చేసిందా ఇక్కడ ఇంకా వేరే చెప్పడానికి ఏముందా ఏం లేదు ఆన్సర్ మీ చేతిలో ఉంది వైల్ ఇన్స్టాలింగ్ ఇయర్ డ్రాప్ చూసినవా రూట్ ఆఫ్ అడ్మినిస్ట్రేషన్ ఇందాకనేమో థర్మామీటర్లు నోట్ల ప్లస్ ఆనస్లో ఇచ్చుకుంటూ పోయినావు ఇప్పుడు నువ్వు డ్రగ్ ఇవ్వాలి కదా ఏమి ఇవ్వాలి డ్రగ్ ఇవ్వాలి కదా అన్ని డ్రగ్లు ఈజీగా ఇచ్చేస్తావు రావు గారు తెలుసుగా మీకు హూ ఇస్ ద రావు గారు తెలుసు కదా రావు గారు రూట్ ఆఫ్ అడ్మినిస్ట్రేషన్ రావు గారిని చేతికి ఇచ్చుడు తెలుసు మీకు రావు గారిని నెరానికి ఇచ్చుడు తెలుసు రైట్ రావు గారిని స్కిన్ కింద ఇచ్చుడు తెలుసు స్కిన్ కింద ఇచ్చుడులో పై పొరలో ఇచ్చుడు తెలుసు లోపల పొరలో ఇచ్చుడు తెలుసు సైట్ ఆఫ్ అడ్మినిస్ట్రేషన్ అమ్మ అర్థమవుతుందా నా లాంగ్వేజ్ సైట్ ఆఫ్ డ్రగ్ అడ్మినిస్ట్రేషన్ ఇది అలా తిరగాలి మీకు రైట్ రావు గారిని మజిల్ ఇచ్చేటప్పుడు ఎక్కడెక్కడ ఇస్తావు వాట్ ఆర్ ద సైట్స్ ఆఫ్ ఐఎమ్ గ్లూటియల్ లో రెండు చోట్లనే రెండు టెక్నిక్లు ఒకటి డెల్టా ఐడు ఇంకోటి వాస్టో లాటరాలిస్ యు నో ద టెక్నిక్స్ రైట్ యాంగిల్ తెలుసు ఎంత ఇన్ఫ్యూజన్ రావు గారికి ఎంత లోడ్ చేస్తే ఎక్కడ ఇవ్వాలో మీకు తెలుసు అవునా కదా ఇప్పుడు నేను ఏం చెప్తున్నా అంటే ఇదంతా బాగానే ఉంది ఇన్స్టాలేషన్ తెలుసా వాట్ ఇస్ ద ఇన్స్టాలేషన్ రావు గారిని ఆరిఫీసెస్ లో పంపించడానికి రావు గారు లిక్విడ్ ఫామ్ లో ఉండి దట్ మీన్స్ ఏ డ్రగ్ ఆఫ్ అడ్మినిస్ట్రేషన్ ఇన్ ద లిక్విడ్ ఫామ్ ఇన్సర్టెడ్ ఇన్ టు ది ఆరిఫీసెస్
called as a installation. Sir, simple ga cheppandi sir ante. Simple. Rao garini iskelli liquid form lo. Ye form lo? Liquid form lo unde Rao garini orifices ante cavity. లిక్విడ్ ఫామ్ లో ఉండే రావు గారిని క్యావిటీ లోపలికి పంపించడాన్ని ఇన్స్టాలేషన్ అంటాం. అదే సాలిడ్ ఫామ్ లో ఉండే రావు గారిని క్యావిటీ లో పంపిస్తే, నా క్వశ్చన్ మీకు అర్థం కావట్లేదా? రూట్ ఆఫ్ అడ్మినిస్ట్రేషన్ డ్రగ్ ఇన్ ద సాలిడ్ ఫామ్ ఇన్సర్టెడ్ ఇన్ టు ది క్యావిటీ ఈజ్ కాల్డ్ యాజ్ సపోజిటరీ. Very good, Swapna. You catch my raw point. Suppository. Endadi? Suppositories. Liquid form lo unde dani em antaru? Installation. Solid form lo orifices lo pampiste? Suppository. Is it very clear? Ippudu eye drops, ear drops. Ear form lo untai? Liquid form. Eye is a cavity. Ear is a cavity. Padni antam ante installation antam. సాలిడ్ గా ఉంటది టాబ్లెట్ ఇన్సర్ట్ ఇన్ టు ది రెక్టమ్ ఇన్సర్ట్ ఇన్ టు ది వెజైనా కాల్డ్ యాజ్ అంతే కదా నేను అడిగింది రావు గారు లిక్విడ్ కాల్డ్ యాజ్ ఏ ఇన్స్టాలేషన్ రావు గారు సాలిడ్ కాల్డ్ యాజ్ ఏ సపోజిటరీ Route of drug administration in the liquid form, installation. Route of drug administration in the solid form, suppositories. This is called as a tablet. This is called as a drops. Khatam. Amma, mee rao garani baaga ardham chesukovali. Mee rao garu, mee mind la gira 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 dirgala. అక్కడ ఎందుకంటే మీరు చేసే అతి ఇంపార్టెంట్ పని రావు పనే కదా. అరే రూట్ ఆఫ్ అడ్మినిస్ట్రేషన్ కదా, ఇక్కడ ఇవ్వాలా అక్కడ ఇవ్వాలా ఎక్కడ ఇవ్వాలా అనేదే కదా వెరీ ఇంపార్టెంట్. రావు గారు ఈజ్ వెరీ ఇంపార్టెంట్ ఇన్ ద ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూ. ఇస్ ఇట్ వెరీ క్లియర్? కమింగ్ టు ద నెక్స్ట్ నేను వచ్చేస్తున్నా, ఇక ఎక్కడికి వచ్చేస్తున్నా ఆప్షన్లకి. ఏమడిగాడు క్వశ్చన్? ఇన్స్టాలేషన్ అడిగాడు. ఏమడిగాడు? ఇన్స్టాలేషన్, రైట్. ఏమడిగాడు అంటే ఇయర్ ఎవరికమ్మా అంటే అడల్ట్. ఏంటి అడల్ట్? ఇన్స్టాలేషన్ ఇది ఎప్పుడు అడిగే క్వశ్చన్? రావు గారు అడల్ట్ కి ఇస్తున్నాం అనుకో, రైట్? ఏం చేయాలంటే రావు గారు నిలబడండి, మీరు పెద్ద మనుషులు ఫస్ట్ నిలబడండి, అయిపోయింది కానీ కూర్చోండి, అయిపోయింది కానీ కూర్చోండి, అప్ అండ్ బ్యాక్ అయిపోయింది కానీ కూర్చోండి, అప్ అండ్ బ్యాక్ నిలబడి కొంచెం వెనకకి జరిగేయండి, నిలబడి వెనకకి జరిగేయండి. రావు గారు మీరు పెద్ద మనుషులు. నెక్స్ట్ అడల్ట్ అయిపోయిందా? చిల్డ్రన్ తమ్ముడు నువ్వు కూర్చో ఫస్ట్, కొంచెం వెనకాల జరుగు, చిన్నపిల్ల నువ్వు కూర్చో. ఏ చిన్నోడా కూర్చో, కొంచెం వెనకాల జరుగు. అర్థమైందా? ఇన్స్టాలేషన్ అండర్స్టూడ్ హౌ ద టెక్నిక్? ఇన్స్టాలేషన్ టెక్నిక్ ఈస్ లైక్ దిస్ ఓన్లీ, వెరీ సింపుల్ ఆఫ్ ఇన్స్టాలేషన్ లైక్ దిస్ ఓన్లీ. చలో ఐ విల్ గో టు ది ఆప్షన్. నౌ ద టైమ్ టు రివీల్ ద ఆప్షన్. 1, 2, 3, 4. చలో యూ చెప్పు. డౌన్ అండ్ బ్యాక్, హూస్ దాట్? వెరీ గుడ్. అప్ అండ్ బ్యాక్, స్ట్రైట్ అండ్ డౌన్, స్ట్రైట్ అండ్ బ్యాక్ వచ్చేసినాయి ఆప్షన్స్. అంతే తెలియాలి నీకు, రావు గారి తీరి తెలియాలి. While measuring the central venous pressure, the zero point of a manometer is adjusted. Zero battery of manometer. You know the manometer?
మానోమీటర్ దేన్ని రీడ్ చేస్తుంది ట్యూబ్ ప్రెషర్ ఏ ప్రెషర్ ట్యూబ్ ప్రెషర్ ట్యూబ్ లో ఉండే ప్రెషర్ ని కొలిచే దాన్ని మానోమీటర్ అంటాం ఇట్లా ఉంటది ఏ మీటర్ మానోమీటర్ ట్యూబ్ ప్రెషర్ ని కౌంట్ చేస్తది టూ ప్రెషర్ ని కొలిచే దాన్ని ఏమంటాం అంటే మానోమీటర్ అంటాము ఇస్ ఇట్ వెరీ క్లియర్ రైట్ ఇఫ్ యు హావ్ టు మెజర్ ద టూ ప్రెషర్ వాట్ ఇస్ ద సెంట్రల్ వీనస్ తెలుసు కదా సెంట్రల్ వీనస్ ప్రెషర్ ఎక్కడ ఉంటది ఏ వెయిన్ జుగులార్ వెయిన్ విచ్ వెయిన్ జుగులార్ వెయిన్ జుగులార్ వెయిన్ లో సెంట్రల్ వీనస్ ప్రెషర్ ని కనుక మెజర్ చేయాలంటే మానోమీటర్ ని కిదర్ పెట్టాలి ఎక్కడ ఉంచితే మానోమీటర్ అనేది ఈక్వల్ గా చూపిస్తది బీబీ ఆపరేటర్ ఎక్కడ పెడితే ఈక్వలా ఎక్కడ మిడ్ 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 ఆర్మ్ మిడ్ చెస్ట్ లో బీపీ మీటర్ పెట్టాలి మానోమీటర్ మాత్రం మిడ్ యాక్సిల్లా మిడ్ యాక్సిల్లా బీపీ ఆపరేట్ మిడ్ చెస్ట్ హార్ట్ లెవెల్ అంటాం ఏ లెవెల్ హార్ట్ లెవెల్ మానోమీటర్ మిడ్ యాక్సిల్లరీ ఇలా పెట్టు మిడ్ యాక్సిల్లరీ ఇట్ కెన్ బి ఈక్వల్ ఇక్కడ కదా ప్రెషర్ ఉండేది ఈక్వల్ రీడ్ ఈక్వల్ రీడ్ ఈక్వల్ రీడ్ దట్ ఈస్ వాట్ ద క్వశ్చన్ దట్ ఈస్ వాట్ ద క్వశ్చన్ రైట్ ఇప్పుడు చూడిగా ఇప్పుడు చెప్పేస్తాం ఆన్సర్ ఈజీగా ఎక్కడ పెట్టాలి పోస్టీరియర్ యాక్సిలరీ ఆయన షోల్డర్ లెవెలా షోల్డర్ లెవెల్ ఏం పెట్టాలి మెయింటైనింగ్ ద షోల్డర్ లెవెల్ బీపీ ఆపరేటర్ ఏ ఆపరేటర్ బీపీ ఆపరేటర్ షోల్డర్ లెవెల్ లో కీప్ ఇట్ ఇన్ ద షోల్డర్ లెవెల్ ఇద పేషెంట్ ఇస్ సిట్టింగ్ పొజిషన్ కీప్ ఇట్ ఇన్ ద షోల్డర్ లెవెల్ బీపీ ఆపరేటర్ ఏ ఆపరేటర్ బీపీ ఆపరేటర్ మిడ్ యాక్సిల్ ఏం పెట్టాలంటున్నా నేను మానోమీటర్ ఏ మీటర్ మానోమీటర్ యాంటీరియర్ యాక్సిల్ ఏం లేదు ఆన్సర్ ఇస్ క్లియర్ ఇదేమో మోనోమీటర్ మానోమీటర్ ఇదేమో బీపీ ఆపరేటర్ కాదాం వస్తువులను ఎక్కడ పెట్టాలో కూడా వెరీ ఇంపార్టెంట్ ఇందాక థర్మామీటర్ ఎక్కడ పెట్టాలంటే చెప్పేసినావు కదా అట్లా వస్తువులు వెరీ ఇంపార్టెంట్ ఫండమెంటల్ ఆఫ్ నర్సింగ్ లో చిన్న చిన్న క్వశ్చన్స్ ఏది ఎక్కడ ఉంచాలి ఎప్పుడు ఉంచాలి ఎలా ఉంచాలి ఎంతసేపు ఉంచాలి అయిపోయాయి ఫండమెంటల్ ఆఫ్ నర్సింగ్ సబ్జెక్ట్ దెన్ నెక్స్ట్ గో టు ది ఆన్సర్ ఇస్ మిడ్ యాక్సిలరీ గో టు ది నెక్స్ట్ విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇస్ ద ప్రిఫర్డ్ సైట్ ఫర్ ఇంట్రామస్కులర్ ఇంజెక్షన్ ఫర్ ద అర్థమైంది కదా చలో ఆన్సర్ పెట్టేసినవా సార్లే పెట్టేస్తే పెట్టేసినావు కానీ విచ్ ఇస్ ఏ ఫేవరబుల్ అడల్ట్ కి ఫేవరబుల్ ఏంటి మోస్ట్ కామన్ సైట్ ఫర్ ద అడల్ట్ ఐఎం అడల్ట్ ఐఎం ఏందమ్మా అంటే అడల్ట్ ఐఎం ఏందమ్మా అంటే వెంట్రోగ్లూటియల్ అడల్ట్ ఐఎం సూటబుల్ సైట్ వెంట్రోగ్లూటియల్ అడల్ట్ ఐఎం సూటబుల్ సైట్ ఇన్ఫాంట్ ఐఎం ఇన్ఫాంట్ ఐఎం సూటబుల్ సైట్ వాస్టస్ లాటరాలిస్ వాస్టస్ లాటరాలిస్ there is a convenient site to inject 1 ml of drag anistadu a convenient site to inject 1 ml of drag in IM ippudu cheppa answer ఇప్పుడు ఆన్సర్ ఏంటి డెల్టాయిడ్ ఇఫ్ ద డ్రగ్ ఇస్ లెస్ దాన్ 1 ml లెస్ దాన్ 1 ml దేర్ ఇస్ ఏ కన్వీనియంట్ సైట్ ఏంటిది డెల్టాయిడ్ కన్వీనియంట్ సైట్ ఏంటి డెల్టాయిడ్ రెక్టస్ ఫిమోరిస్ ఉందా అసలు సైట్ మనం మాట్లాడుకున్న ఐఎం లో ఎక్కడైనా ఉందా లేదు రెక్టస్ ఫిమోరిస్ ఇస్ ఇన్ అదే సైట్ ఇస్ ఇట్ క్లియర్ చలో ఫండమెంటల్ ఆఫ్ నర్సింగ్ లోనే ఉండు
టోర్నమెంట్ ఆఫ్ నర్సింగ్ లోనే ఉండు, ఎక్కడికి పోకు. ద రిజల్ట్ ఆఫ్ విచ్ డయాగ్నోస్టిక్ టెస్ట్ దట్ కన్ఫర్మ్ ద డయాగ్నోసిస్ ఆఫ్ ట్యూబర్క్లోసిస్. చూసినవా, మనకి ట్యూబర్క్లోసిస్ లో రెండే రెండు టెస్టులు తెలుసు మనకి, రైట్. రెండే రెండు టెస్టులు, ఒకటేమో స్పూటమ్, ఇంకొకటేమో ఏం టెస్ట్, మాంటాక్స్, మాంటాక్స్ టెస్ట్. అవునా, ఇదేమో స్కిన్ టెస్ట్, ఇదేమో కల్చర్ టెస్ట్. ఇది కల్చర్ టెస్ట్, ఇది స్కిన్ టెస్ట్. ఇదేమో కన్ఫర్మేటరీ టెస్ట్, కన్ఫర్మేషన్ టెస్ట్ అంటారు దీన్ని. దీన్నేమో సెన్సిటివిటీ టెస్ట్, సెన్సిటివిటీ టెస్ట్ అంటారు. చూసినవా, ఇంతే. ఇంతే మరి రెండే ప్రిఫరబుల్. చెస్ట్ ఎక్స్రే అనేది సెకండ్ లైన్ స్క్రీనింగ్ అంటారు దాన్ని, సెకండ్ లైన్ స్క్రీనర్. చెస్ట్ ఎక్స్రే ఇది రెస్పిరేటరీ స్క్రీనర్, అది సెకండ్ లైన్ స్క్రీనర్. ఈ రెండే ట్యూబర్క్లిన్ స్క్రీనర్, ట్యూబర్క్లిన్ స్క్రీనర్ కి రెండే. అయిపోయినా ఇదంతా, సింపుల్ కదా, రైట్. దీంట్లో ఏది సెన్సిటివిటీ టెస్ట్, మాంటాస్, మాంటాస్ ని ట్యూబర్క్లిన్ స్కిన్ టెస్ట్ అని కూడా అంటారు. ట్యూబర్క్లిన్ స్కిన్ టెస్ట్ అన్నా మాంటార్ అన్నా ఒకటే. మళ్ళీ సార్ ట్యూబర్క్లిన్ స్కిన్ టెస్ట్ మాంటార్ అన్నారు కదా సార్, ఇక్కడ ఏం సార్ ట్యూబర్క్లిన్ స్కిన్ టెస్ట్ ఉంది కదా సార్, ఇది నా కొత్త టెస్ట్ కానీ, కొత్త టెస్ట్ కానీ కాదు. మాంటార్ టెస్ట్ ఆల్సో కూడా ట్యూబర్క్లిన్ స్కిన్ టెస్ట్. దెర్ ఈస్ ఏ కల్చర్ స్పూటమ్ కన్ఫర్మేషన్ టెస్ట్. ఏ కల్చర్ చేస్తారు ట్యూబర్క్లోసిస్ కి, ఏ కల్చర్, ఎల్జే మీడియా. ఏ మీడియా, ఎల్జే మీడియా, లివోస్టన్ జాన్సన్ మీడియా, లివోస్టార్ జాన్సన్ మీడియా, ఎల్జే మీడియాలో చేస్తారు కల్చర్ ని. చేసి ఏ బ్యాక్టీరియా కనుక్కుంటారు, ఏ బ్యాక్టీరియా, ఏఎఫ్ బి యాసిడ్ పాస్ బాసిల్లై. స్పూటమ్ టెస్ట్ చేసేది ఏఎఫ్ బి కోసం, యాసిడ్ పాస్ బాసిల్లై. దీంట్లో యూజ్ చేసే స్టెయినర్ ఏంటి, స్టెయినర్ ఏంటి, జియల్ అండ్ నెల్సన్, నెల్సన్ స్టెయినర్. అది స్టెయినర్ కలర్. ఈ బ్యాక్టీరియా కేసే కలర్ పేరు జియల్ అండ్ నెల్సన్ స్టెయినర్. అది జియల్ అండ్ నెల్సన్ ఇస్ ఎ స్టెయినర్, జియల్ అండ్ నెల్సన్ ఇస్ ఎ స్టెయినర్. అర్థమైందా ఈ లాంగ్వేజ్ మొత్తం. ఇంతే, ఎంతసేపు పోని ఇంతే అడుగుతాడు. నిన్న ఇండులేషన్ ఆల్రెడీ నేర్చుకున్నావుగా, అమ్మా ఇండులేషన్ నేర్చుకోలే, స్కిన్ టెస్ట్ ఇండులేషన్ నేర్చుకోలేదా, ఎందుకు నేర్చుకోలే, లెస్ దెన్ 5 ఉంటే ఎంఎం ఉంటే ఏంటి, నార్మల్, నార్మల్, రైట్. అండ్ 6 నుంచి 10 ఎంఎం ఉంటే ఇండులేషన్ ఎంత, సస్పెక్టెడ్, సస్పెక్టెడ్, సస్పెక్టెడ్. అండ్ మోర్ దెన్ 10 లేదా 15 ఉంటే, మోర్ దెన్ 10 to 15 కంటే ఎక్కువ ఉంటే కన్ఫామ్, కన్ఫామ్ అంటే పాజిటివ్, కన్ఫామ్ ఆర్ పాజిటివ్. ఇదే కదా స్కిన్ టెస్ట్ లో గుర్తుపెట్టుకోవాల్సిన మాంటార్ రిజల్ట్, మాంటార్ రిజల్ట్. లాస్ట్ గా అదేం చేసిందని చెప్తే, రిజల్ట్ ఎంతసేపులో చూడాలంటే పక్కా అట్లీస్ట్ 48 నుంచి 72 అవర్స్. ఇన్నిసార్లు ఎందుకు చెప్పినా అంటే 48 ని 72 ని తుకడా చేసిన అనుకో, 48 72 72 అవర్స్ ఫిక్స్. మాంటార్ టెస్ట్ రిజల్ట్ తుకడా అయితే 72 అవర్స్ ఫిక్స్. ఇగో ఇంతే తిరగాలి దిమాక్ల, ట్యూబర్క్లోసిస్ రాంగ్నే ఇగో ఇంత తిరగాలి దిమాక్ల. ఇస్ ఇట్ వెరీ క్లియర్? చలో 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 నెక్స్ట్ వచ్చేసి, నెక్స్ట్ వచ్చేసి 12 అవుతుంది, ఆకలి అవుతుంది, అయినా కానీ వదిలేదేలే. బ్రాంకోస్కోప్ ఎందుకు చేస్తాం, విజువలైజేషన్ ఆఫ్ బ్రాంకియోల్స్ అంటే బయాప్సీను, శాంపిల్ కలెక్షన్, డాక్టర్ ఇస్ కలెక్టింగ్ ద బయాప్సీ ఆర్ శాంపిల్, వి పర్ఫార్మింగ్ ద ఇన్స్ట్రుమెంట్ కాల్డ్ యాస్ ఏ బ్రాంకోస్కోప్. కల్చర్ చెప్పేసిన కదా, స్పూటమ్ కల్చర్ దేనికనేది,
రైట్ టుబర్క్లిన్ స్కిన్ టెస్ట్ ఏంటిది ఇది సెన్సిటివిటీ టెస్ట్ కన్ఫర్మేషన్ టెస్ట్ ఇది సెన్సిటివిటీ టెస్ట్ కన్ఫర్మేషన్ టెస్ట్ సెలైన్ టెస్ట్ మనకి పెద్ద అవసరమే లేదు ఇది యూరినరీ బ్లాడర్ లో చేస్తారు రైట్ సోనోగ్రాఫిక్ సెలైన్ టెస్ట్ అంటారు దాన్ని సోనోగ్రాఫిక్ సెలైన్ టెస్ట్ సోనోగ్రాఫిక్ సెలైన్ టెస్ట్ ఆఫ్ యూరినరీ బ్లాడర్ లో చేస్తారు అది మనకు అవసరం కూడా లేదు రైట్ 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 నెక్స్ట్ నెక్స్ట్ ఆకుండా నెక్స్ట్ క్వశ్చన్ కి వచ్చేసి నెక్స్ట్ క్వశ్చన్ ఏం కనిపిస్తుంది ఏం కనిపిస్తుంది నీకంటే 7th క్వశ్చన్ వెన్ ద నర్స్ ఇస్ ప్రొవైడింగ్ ద కేర్ టు ది హిస్ పేషెంట్ షీ మస్ట్ బి రిమెంబర్ దట్ హర్ డ్యూటీ ఇస్ బౌండెడ్ నాట్ టు బి డూయింగ్ ఎనీ యాక్షన్స్ దట్ విల్ బి కాస్ ద పేషెంట్ హార్మ్ అమ్మ పేషెంట్ ని కాపాడాలా కాపాడు తల్లి నువ్వు చల్లగా చూడు పేషెంట్ ని రైట్ పేషెంట్ ని ఏ హార్మ్ లేకుండా చల్లగా చూస్తే ఏమంటాం ఏ హార్మ్ లేకుండా చల్లగా చూస్తే అంటే అవాయిడ్ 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 హార్మ్ఫుల్ అవాయిడ్ హార్మ్ఫుల్ కాల్డ్ యాస్ ఏ నాన్ మాలెఫిషియన్సీ ఇది ఒక ఎథికల్ క్యారెక్టర్ అన్ని ఎథికల్ క్యారెక్టర్లు చెప్తా ఇప్పుడు మీకు ఎగ్జామ్ లో వచ్చేయి నీ బుద్ధి ఎట్లా ఉండాలి అనేది చెప్పేది ఎథికల్ క్యారెక్టర్ రైట్ వైలెన్స్ టోట్స్ టోట్ అంటే వైలెంట్ ఇంటెన్షనల్ టోట్స్ అన్ఇంటెన్షనల్ టోట్స్ ఉందా దిమాగ్లా ఇంటెన్షనల్ టోట్స్ ఏంటి అన్ఇంటెన్షనల్ టోట్స్ ఏంటి ఉన్నాయా వాంటెడ్లీ అన్వాంటెడ్లీ విల్లింగ్లీ అన్విల్లింగ్లీ వాటిని టోట్స్ అంటాం వీటిని ఎథిక్స్ అంటాం మర్యాద మర్యాదలో మొదటి రకం అవాయిడ్ ద హార్మ్ఫుల్ నాన్ మాలెఫిసియన్స్ నార్మల్ ఎఫిషియన్స్ ఏంటిది అవాయిడ్ ద హార్మ్ఫుల్ రైట్ సో ఏ యాక్షన్ యాక్షన్ ఏ యాక్షన్ ఏ యాక్షన్ రైట్ బెనిఫిట్ యాక్షన్ ఏ యాక్షన్ బెనిఫిట్ బెనిఫిట్ టు అదర్స్ కాల్డ్ యాస్ ఏ బెనిఫిషియన్సీ ఏ యాక్షన్ బెనిఫిట్ టు అదర్స్ కాల్డ్ యాస్ ఏ బెనిఫిషియన్సీ దేర్ ఇస్ ఏ ఈక్వల్ ఈక్వల్ కేర్ ఈక్వల్ కేర్ పేషెంట్ కాల్డ్ యాస్ జస్టిస్ అరే జస్టిస్ ఇస్ ఏ ఈక్వల్ కేర్ సాలిడేటరీ సాలిడేటరీ దేర్ ఇస్ ఏ ఈక్వల్ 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 రెస్పెక్ట్ రెస్పెక్ట్ ఆఫ్ సొసైటీ పీపుల్ అంటే పర్టికులర్ సొసైటీ అంటే అది పర్టికులర్ సొసైటీ అది గ్రూప్ కావచ్చు స్టేట్ కావచ్చు ఏదైనా కావచ్చు ఇప్పుడు కేసీఆర్ కిట్ తెలంగాణలో పనికొస్తుందా ఆంధ్రాలో కూడా పనికొస్తుందా మరి దాన్ని ఏమంటారంటే సాలిడేటరీ అంటారు ఏమంటారు సాలిడేటరీ బెనిఫిట్ అంటారు అంటే వాళ్ళకు మాత్రమే వర్తిస్తే ఆ బెనిఫిట్ ని సాలిడేటరీ బెనిఫిట్స్ అంటారు అదొక టైప్ ఆఫ్ బెనిఫిట్ ఇది ఇదొక టైప్ ఆఫ్ బెనిఫిట్ ఇంకొకటి ఏం చెప్తున్నా ఏముంది అన్ని చెప్పేసినా అయినా కానీ వదలను ఇంకొకటి చెప్పేస్తా ఏందమ్మా అంటే దట్ ఈస్ వాట్ ఐస్ ఎగ్జామ్ లో అడుగుతారు దట్ ఈస్ వాట్ ఐస్ ఫెడిలిటీ ఏంటి ఫెడిలిటీ ఫెడిలిటీ లో ఎఫ్ ఉందా ఫెడిలిటీలో ఏముంది ఎఫ్ ఎఫ్ అంటే ఫెయిత్ఫుల్ ఎఫ్ అంటే ఫెయిత్ఫుల్ If a nurse is act as a faithfulness on the patient is a type of ethical character fidelity antaru oka nurse oka patient patla faithful ga untante aa ethical character ni em antarante fidelity jagartha concentrate cheyi time daggar padadi fidelity antaru right veracity ante truthfulness ఏఫుల్ truthful ట్రూత్ఫుల్ గా ఉంటే ట్రూత్ఫుల్నెస్ ని ట్రూత్ఫుల్ క్యారెక్టర్ కూడా వెరసిటీ ఎగ్జామ్ లో పక్కా అడుగుతాడు ఫెడిలిటీయా వెరసిటీయా ఫెడిలిటీయా వెరసిటీయా వెరసిటీ అంటే ఏ ఫుల్నెస్ ట్రూత్ఫుల్నెస్ ఫెడిలిటీలో ఎఫ్ కి ఎఫ్ కొట్టే అవునా ఆటోనమీ ఆటోనమీ అంటే ఏంటి ఆటోనమీ అంటే ఏంటి సెల్ఫ్ సెల్ఫ్ డిటర్మినేషన్ సెల్ఫ్ డిటర్మినేషన్ కాల్డ్ యాస్ ఏ ఆటోనమీ ఇది ఎగ్జామ్ లో అడిగే ఎథికల్ వర్డ్స్
ఇది ఫండమెంటల్ ఆఫ్ నర్సింగ్. ఇంత సింపుల్గా ఉండదు, ఇంతే సింపుల్గా ఉండదు. విత్ సబ్స్టెన్స్ ఇంక్రీజింగ్ ద అమౌంట్ ఆఫ్ యూరిన్ ప్రొడ్యూస్ రైట్. ఆల్రెడీ ఆన్సర్ ఇచ్చేసిందా? తెలుసు కదా, కాఫీ తాగినావు అంటే, ఎండాకాలం కాఫీ తాగినావు అంటే ఖతమవుతావు. ఎండాకాలం కాఫీ తాగక ఖతమవుతావు. తెలుసా మీకు ఎండాకాలం ఏం తాగకూడదు? ఎందుకంటే కాఫీలో కెఫిన్ ఉంటుంది. కెఫిన్ ఈజ్ ఏ డయూరిటిక్ ఏజెంట్. కెఫిన్ ఏంటి? డయూరిటిక్, డయూరిటిక్ ఏజెంట్ అంటాము కెఫిన్. ఎండాకాలం నువ్వు తాగేదే వాటర్ తక్కువ, దాని మీద మధ్యలో కాఫీ తాగినావు అనుకో, నువ్వు తాగిన తక్కువ వాటర్ని మొత్తాన్ని లాగి బయటపడేస్తుంది. నీకు తెలియకుండానే నువ్వు డిహైడ్రేట్ అవుతావు రైట్. సాయంత్రానికి వచ్చేసరికి ఎండ దెబ్బనో వడదెబ్బనో ఆ దెబ్బనో ఈ దెబ్బనో వెళ్తుంది. అర్థమైందా? దట్ ఈస్ వెరీ ఇంపార్టెంట్. ఏం తాగకూడదు ఎండాకాలం? ఎందుకు? ఇట్స్ ఏ డయూరిటిక్ ఏజెంట్. కెఫిన్ ఇస్ ఏ డయూరిటిక్ ఏజెంట్. లెట్ మీ సే, ఇంక్రీజింగ్ ద సబ్స్టెన్స్ దట్ అమౌంట్ ఆఫ్ యూరిన్. యూరిన్ ఎనాల్జెసిక్స్, పెయిన్ కిల్లర్స్ యూరిన్ ఏమైనా అవుట్పుట్ ఏమైనా డిస్టర్బ్ చేస్తాయా? ఏం చేయదు. దెర్ ఇస్ ఏ కోలిన్ అండ్ పెక్టిన్, ఇది డయేరియల్, యాంటీ డయేరియల్, యాంటీ డయేరియల్ ఏజెంట్లు. ఇవి దీనికి ఏమనవు, యాంటీ డయేరియల్ ఏజెంట్స్. బీట్రూట్ ఏమి అసలు సంబంధం లేదు, బీట్స్ బీట్రూట్స్ పెద్ద సంబంధం ఏం లేదు రైట్. బీట్స్కి పెద్ద సంబంధం ఉందా? ఏం లేదు. చూసినా ఎంత ఈజీ క్వశ్చన్, ఎంత ఈజీగా ఉంది క్వశ్చన్. అనాల్జెసిక్స్, యూరిన్ అవుట్పుట్కి సంబంధం లేదు. కొలిన్ అండ్ పెప్టిన్, యాంటీ డయేరియల్. మీకు తెలుసు కదా కాఫీ తాగితే ఏమవుతుంది, యూరిన్ అవుట్పుట్ పెరుగుతుంది. సింపుల్ క్వశ్చన్, సింపుల్గా ఆన్సర్ ఇచ్చేయాలి. సారేంది ఇంత ఈజీగా ఇచ్చిననేసి మురిచిపోవాలి. అర్థమైందా? ఇవి చూడిగా, అమ్మో దీని వెనక నుంచి తిప్పాలేమో, అబ్బా దీని వెనక నుంచి చెప్పాలేమో, బొమ్మలన్నీ తీసేసి. ఓకే, ఎవరు ఆ పెద్ద మనిషి? మాస్లర్ ఆర్కి. తెలుసు కదా ఇట్లా పిరమిడ్ ఉంటుంది. అరే ఇట్లా వచ్చిందండి, ఎట్లొచ్చినా ఏం కాదు. ఒకటి ఒకటి రెండు మూడు నాలుగు ఐదు, ఐదు వచ్చిందా? హెరార్కియర్ టాప్ టు బాటమా, బాటమ్ టు టాపా? హెరార్కియర్ ఏంటి? ఇట్స్ వెరీ ఇంపార్టెంట్. ఫస్ట్ థియరీ, ఫస్ట్ థియరీ మాస్లో హెరార్కియర్ ఫస్ట్ ప్రిన్సిపల్, ఇట్ ఫాలోస్ ద బాటమ్ టు టాప్. ఇట్స్ ఏ ప్రయారిటీ ఆర్డర్, ప్రయారిటీ ఆర్డర్, ప్రయారిటీ ఆర్డర్. అందుకనే మనం నర్సింగ్ కేర్లో యూజ్ చేస్తాం, నర్సింగ్ కేర్లో యూజ్ చేస్తాం, నర్సింగ్ కేర్లో యూజ్ చేస్తాం. మాస్లో హైరార్కియల్ థియరీని ఏ కేర్లో యూజ్ చేస్తాము? నర్సింగ్ కేర్లో యూజ్ చేస్తాము. నర్సింగ్ కేర్లో యూజ్ చేసేది మాస్లో హైరార్కియలే. ప్రయారిటీ ఆర్డర్ బాటమ్ టు టాప్. వాట్ ఆర్ ద బాటమ్స్? బాటమ్ ఏ నీడ్స్? ఫిజియలాజికల్ నీడ్స్. దాని బయలాజికల్ నీడ్స్ అనొచ్చు కదా, అనొచ్చు కదా, అనొచ్చు కదా. ఫిజియలాజికల్ నీడ్స్ అన్నా బయలాజికల్ నీడ్స్ అన్నా అవే. ఏవి? గాలి, నీరు, ఆహారము, బట్టలు, అంతే కదా. ఇవి ఏ నీడ్స్? ఫిజియలాజికల్ నీడ్స్ ఆర్ బయలాజికల్ నీడ్స్. ఆ తర్వాత నెక్స్ట్ ఏం కావాలి? సెక్యూరిటీ. ఏమిటి? సెక్యూరిటీ అండ్ షెల్టర్, సెక్యూరిటీ అండ్ షెల్టర్. తర్వాత ఏం కావాలి? లవ్ అండ్ బిలాంగింగ్, లవ్ అండ్ బిలాంగింగ్. క్వశ్చన్ ఏం అడుగుతారంటే రైట్, ద నర్స్ ఈస్ ప్లానింగ్ ఫర్ ద నర్సింగ్ కేర్ టు ది పేషెంట్ అండ్ ఫాలోడ్ ద మాస్లో హెరార్కీ థియరీ అండ్ దెర్ ఈజ్ ఏ లవ్ అండ్ బిలాంగ్ స్టేజ్ బిలో లెవల్ హ్యాస్ కన్సిడర్ యాజ్ ఏ ప్రయారిటీ ఆర్డర్ విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇస్ దాట్. ఏంది విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇస్ దాట్? సెక్యూరిటీ. నా క్వశ్చన్ అర్థం కాలేదా? లవ్ అండ్ బిలాంగ్స్ కింద లెవెల్ని తను తీసుకొని వెళ్ళాలని అనుకుంది. ఆ లెవెల్ ఏంది? సేఫ్టీ అండ్ సెక్యూరిటీ. ఏంటి? సేఫ్టీ అండ్ అది లవ్ అండ్ బిలాంగ్స్ కంటే పై లెవెల్ని తను కన్సిడర్ చేసుకోవాలనుకుంటుంది. అప్పుడేంటి? ఎస్టీమ్. ఏటీమా? ఎస్టీమ్, సెల్ఫ్ ఎస్టీమ్. ఏ ఎస్టీమా? సెల్ఫ్ ఎస్టీమ్.
సెల్ఫ్ ఎస్టీమ్ తెలుసు కదా, మీకుందా సెల్ఫ్ ఎస్టీమ్? ఎందుకు లేదు? రేపు రేపు ఈ 2వ తారీఖు సెల్ఫ్ ఎస్టీమ్ ని కాపాడుకోవడానికే కదా ఈ కష్టాలన్నీ. సెల్ఫ్ ఎస్టీమ్ ని కాపాడుకోవడానికే కదా రేపు 2వ తారీఖు నీకు ఏ ఎస్టీమ్? సెల్ఫ్ ఎస్టీమ్, అచీవ్మెంట్, సెల్ఫ్ అచీవ్మెంట్, సెల్ఫ్ గోల్, దట్స్ ఆల్ కాల్డ్ యాజ్ ఏ సెల్ఫ్ ఎస్టీమ్. సెల్ఫ్ ఎస్టీమ్ లాస్ట్ ఉండేది ఏంటి? సెల్ఫ్ యాక్చువలైజేషన్. సెల్ఫ్ యాక్చువలైజేషన్ పవర్. జాబ్ వచ్చిన తర్వాత, జాబ్ వచ్చిన తర్వాత ఫస్ట్ డేస్ పోతావా, ఫస్ట్ రోజు డ్యూటీకి వెళ్తావా లేదా? నేనే నాకే ఇప్పుడు పవర్ కావాలి, నేనే లీడర్ అవ్వాలి అనుకుంటావు కదా, సెల్ఫ్ ఎస్టీమ్ ఇది నిండితేనే అది పోతావు. జాబ్ వస్తేనే అక్కడికి పోతావు అంటున్నా నేను. అచీవ్మెంట్ తర్వాత వచ్చేది ఏంటి? సెల్ఫ్ ఎస్టీమ్. ఏంటిది ఇవి? ఏ తేని పక్కా అడుగుతాడు, పక్కా అడుగుతాడు. ఒకటి ఏమడిగాడు ప్రస్తుతానికి? ఏ ప్రయారిటీ? ఏ ప్రయారిటీ? ఏ ప్రయారిటీ? గ్రేటెడ్ గ్రేటెస్ట్ ప్రయారిటీలో ఫస్ట్ నీడ్ ఏంటి? సెకండ్ నీడ్ ఏంటి? సెకండ్ నీడ్ ఏంటి? న్యూట్రిషన్ తినకపోతే ఎలిమినేషన్ వస్తుందా? ఏ అది లాజికే, అవునా కదా? ఆక్సిజన్ పిలిచి న్యూట్రిషన్ తిన్నావు అంటేనే కదా ఎలిమినేషన్ వచ్చేది. ఇవన్నీ ప్రైమరీయే. ఏంటి ఇవి? ప్రైమరీయే. ఈ మూడు ఏంటమ్మా అంటే ప్రైమరీయే, ప్రైమరీయే ఈ మూడు. కానీ ప్రయారిటీ దేనికి ఇస్తావు? గ్రేటెస్ట్, సెకండ్, థర్డ్, రైట్? అండ్ 11 బిలాంగ్స్ ఎన్నో ప్రయారిటీ ఇది మాస్లోలా థర్డ్ ప్రయారిటీ. ఎన్నో ప్రయారిటీ? థర్డ్ లెవెల్ ఆఫ్ ప్రయారిటీ, థర్డ్ లెవెల్ ఆఫ్ ప్రయారిటీ, థర్డ్ లెవెల్ ఆఫ్ ప్రయారిటీ. అర్థమైందా? ఇలాంటి క్వశ్చన్ వచ్చినప్పుడు ప్రయారిటీని గుర్తు పెట్టుకో. విచ్ ఇస్ ద ఫస్ట్, విచ్ ఇస్ ద ఫస్ట్. ముక్కు తుడుచుకోవాలా, చేతులు కడుక్కోవాలా? ముక్కు తుడుచుకొని చేతులు కడుక్కో, చేతులు కడుక్కొని ముక్కు తుడుకు. విచ్ ఇస్ ద ప్రయారిటీ? ముక్కు తుడుచుకున్న తర్వాత చేతులు కడుక్కో, మళ్ళీ చేతులు కడుక్కొని ముక్కు తుడుచుకో. దట్ ఇస్ వెరీ ఇంపార్టెంట్, వెరీ ఇంపార్టెంట్. నర్సింగ్ లో తెలియాల్సింది కిన్ని కిన్ని, చిన్న చిన్నయే, చిన్న చిన్నయే, వెరీ ఇంపార్టెంట్. డీప్ పాల్పేషన్ ఈస్ యూజింగ్ ఫర్ ద విచ్ ఆఫ్ ది ఫాలోయింగ్? ఇందుకు పాల్పేషన్ అంటే తెలుసా? పాల్పేషన్ అంటే తెలుసా? వాట్ ఇస్ ద పాల్పేషన్? ఫిజికల్ ఎగ్జామినేషన్ టెక్నిక్. హౌ మెనీ ఫిజికల్ ఎగ్జామినేషన్ టెక్నిక్స్? మోస్ట్లీ ఫోర్. వాట్ ఆర్? ఇన్స్పెక్షన్, ఐ, పాల్పేషన్, ఫింగర్స్. పాల్పేషన్ లో అంటే హ్యాండ్, దట్ ఇస్ ఏ పాల్పేషన్ ఇస్ ఏ హ్యాండ్. We just go with the hand, right? Hand and finger. Palpation mostly finger. Percussion, touch, tap. Touch or tap. Asculta, stethu. Asculta, stethu. Deentlo manipulating technique enti? Palpation only. Manipulation enti? Palpation. Unna daggara unchutava? Ledu, pisukutavu. Pisukedi palpation. అవునా? కొట్టేది పర్కషన్, చూసేది, వినేది. చూసినవా? ఐదు జ్ఞానేంద్రియాలు ఎంత బాగా యూజ్ చేస్తావా నువ్వు, నీ తర్వాత నువ్వు ఎవరైనా? పంచ జ్ఞానేంద్రియాస్ యూజ్ చేయడంలా. క్వశ్చన్ ఏమి అడిగాడు? ఫస్ట్ అడుగు, డీప్ పాల్పేషన్ ఈస్ యూజ్డ్, రైట్? దేనికి డీప్ పాల్పేషన్? హైడ్రేషన్ కి ఏమైనా మ్యానిపులేషన్ చేస్తావా? స్కిన్ టార్గర్ కి ఏమైనా మ్యానిపులేషన్ చేస్తావా? టెంపరేచర్ కి ఏమైనా మ్యానిపులేషన్ చేస్తావా? నేనేమని చెప్పాను? పాల్పేషన్ ఇస్ ఏ మ్యానిపులేషన్. మ్యానిపులేషన్ చేసే దేనికంటే ఆర్గాన్స్, ఆర్గాన్స్ ని మ్యానిపులేట్ చేస్తావు. డీప్ పాల్పేషన్ ఏ ఆర్గాన్ ని చేస్తావు అంటే, డీప్ పాల్పేషన్ చేసే ఆర్గాన్స్ ఏంటండి చెప్పు? నీకు బాగా తెలుసది, కిడ్నీ. ఆర్గాన్ ఏంటి? కిడ్నీ. ఇంకొకటి స్ప్లీన్. ఏంటి? స్ప్లీన్. కిడ్నీ అండ్ స్ప్లీన్ ని అసెస్మెంట్ చేసేటప్పుడు చేసే టెక్నిక్ పేరు ఏంటమ్మా అంటే డీప్ పాల్పేషన్ టెక్నిక్. డీప్ పాల్పేషన్ టెక్నిక్. టెంపరేచర్ ని ఎట్లా వేస్తావు? టెంపరేచర్ టెక్నిక్.
థర్మామీటర్, థర్మామీటర్ టెంపరేచర్ టెక్నిక్, స్క్రీన్ టెగర్, స్క్రీన్ టెగర్ టెక్నిక్. వాట్ ఈస్ ద టెక్నిక్ ఆఫ్ స్క్రీన్ టెగర్? ఏం చేస్తావు? ఇది కూడా మ్యానిపులేషన్. స్క్రీన్ టెగర్ ఏంటి? మ్యానిపులేషన్ మీన్స్ రీఫిల్ టైం. స్క్రీన్ టెగర్ కి రీఫిల్ టైం చూస్తావు, డిహైడ్రేషన్ రీఫిల్ టైం చూస్తావు, డిహైడ్రేషన్ రీఫిల్ టైం. హైడ్రేషన్ స్క్రీన్ టెగర్ రెండు కూడా, దేర్ ఇస్ ఏ కండిషన్ కాల్డ్ యాజ్ ఏ హైడ్రేషన్ చెక్. హైడ్రేషన్ చెక్ అంటే చెక్ ఆఫ్ వాటర్. ఈ రెండు టెక్నిక్ యూజ్ చేస్తావు, స్క్రీన్ టెగర్ అండ్ హైడ్రేషన్ టెక్నిక్. స్క్రీన్ టెగర్ అండ్ హైడ్రేషన్ టెక్నిక్, ఇదొక మ్యానిపులేషన్ టెక్నిక్. ఇదొక మెజర్మెంటల్ టెక్నిక్. టెక్నిక్ నీకు ఇట్లా తెలియాలి, అసలు అది కనిపించగానే టెక్నిక్లు రావాలి. నెక్స్ట్ ఫర్ ద ఐఎం ఇంజక్షన్ ద నర్స్ షుడ్ ఇన్సర్ట్ ద నిడిల్ ఇన్ టు ది మజిల్ అట్ ద యాంగిల్. చూసిన యాంగిల్ వచ్చేసింది, యాంగిల్ చెప్పు ఇక. ఏ ఇంజక్షన్ అన్నది? ఐఎం అనగానే నీకు టింగ్ కొట్టేదేంటి? 90. ఐఎం ఇస్ ఏ 90. డీపర్ కదా, ఏపర్ డీపర్ విజయ డీపర్, అవునా కదా? మరి ఏ సైజ్ ఆఫ్ నిడిల్ని యూజ్ చేస్తావు తమ్ముడు? గేజ్. ఏ గేజ్ ఆఫ్ నిడిల్స్ ని యూజ్ చేస్తావు? దర్ ఈస్ ఏ గేజ్ ఆఫ్ నిడిల్స్. ఏది ఇక్కడ యూజ్ చేసే గేజ్ ఆఫ్ నిడిల్స్? ఎంత గేజ్ ఆఫ్ నిడిల్స్ ని యూజ్ చేస్తావు? యూజ్ చేస్తా గేజ్ ఆఫ్ నిడిల్. యూ నో హౌ మచ్ గేజ్ ఆఫ్ నిడిల్స్? 18 గేజా? మరి 5 క్యాన్లాకి 18 గేజ్ తెలుసా నీకు? తెలుసా? 5 సెట్లు ఉంటది, ఎంత పెద్దగా ఉంటది. పొడిచిన అనుకో బొక్క మజీలు బ్లడ్ బోన్ మ్యారో అక్కడ రాకపోతుంది కూర్చున్నామంటే. అది ఓన్లీ, అది ఓన్లీ దేనికి? 5కి. ఇప్పుడు చెప్పగలుగుతావు నువ్వు ఇక? ఎంత ఎంతమ్మా? 22 కాదు, ఎంత చేయాలి? లేదు ఇక్కడ నిడిలు ఎంత అమ్మా అంటే దెర్ ఈస్ ఏ 23. మోస్ట్ కామన్ ఏంటి? 23. ఐఎం ఇంజక్షన్ యూజ్ చేసేది ఎంత? 23. కొన్నిసార్లు 24 యూజ్ చేస్తాం. వీ కెన్ యూజ్ ద 24 ఆల్సో. 24 ఆల్సో వీ కెన్ యూజ్. 24 ఆల్సో వీ కెన్ యూజ్. 23, 24, 25. 24 లేదు, 25 ఉంది. సారీ 24 లేనే లేదు సైజ్ల. 23, 25. 26 ఉంది, 26 ఉంది. కానీ దేనికి? సబ్కుటేనియస్. ఏ కుటేనియస్? ఎంత డిగ్రీ? ఎంత డిగ్రీ? 45 డిగ్రీ. నిడిల్ ఏంటి? 26 అండ్ 27. సబ్కుటేనియస్ 26 అండ్ 27 వెళ్ళొచ్చు. 15 డిగ్రీ ఏంటి? ఐడి. 15 డిగ్రీ ఏంటి? ఐడి ఇంట్రా డర్మల్. ఇక్కడ కూడా ఎంత? 27. ఇక్కడ కూడా ఎంత? 27. ఇంకా 30 డిగ్రీ కాదు కానీ, 30 డిగ్రీ కాదు కానీ కొంచెం మార్చేస్తున్నా నేను. 25 డిగ్రీ యాంగిల్. ఏది? ఏ ఇన్సర్షన్ ఇది? ఐవి. ఐవి ఇన్సర్షన్ కి ఎంత డిగ్రీ మెయింటైన్ చేయాలి? 25 డిగ్రీ. ఇక్కడ నిడిల్ సైజ్ ఏంటి? 18 సైజ్ నుంచి 21 గేజ్ వరకు యూజ్ చేయొచ్చు. అమ్మా వీ జస్ట్ కన్సిడర్ యాజ్ 18 to 21. 18 to 21 స్టాండర్డ్ ఏదండి? 18 to 21. ఇఫ్ ద క్యానులేషన్ అనుకున్నప్పుడు 16 దాకా, అది క్యానులేషన్. ఏ లేషన్? క్యానులేషన్. ఇప్పుడు క్యానులేషన్ అనట్లేదు నేను, నిడిల్ ఇన్సర్షన్. అందుకనే ఐవి సెట్ల నిడిల్ ఎక్కడి నుంచి స్టార్ట్ అవుతుంది? 18 గేజ్. ఏ గేజ్ అమ్మా? 18 గేజ్ నిడిలే స్టార్ట్ అవుతుంది మోస్ట్ కామన్లీ, రైట్? మోస్ట్ కామన్లీ గేజ్ ఏంటంటే 18 గేజ్ ఆఫ్ నిడిల్. దెర్ ఇస్ ఏ గేజ్ కాల్ యాజ్ ఏ 18 గేజ్ ఆఫ్ నిడిల్. దీస్ ఆర్ ద గేజ్ అండ్ డిగ్రీ. గేజ్ డిగ్రీ సైట్ వెరీ ఇంపార్టెంట్. దిమాక్లో ఎప్పుడు తిరుగుతూనే ఉండాలి, గిర్ర గిర్ర తిరగాలి. తిరిగిందా ఇప్పుడు ప్రస్తుతానికి? ఏం తిరిగింది? 90 డిగ్రీ అనగానే ఐఎం, 45 డిగ్రీ అనగానే సబ్కుటేనియస్, 15 డిగ్రీ అనగానే
IT intra dermal 25 degree anagane kadam adi dirigin tarvata gauge kuda dirigali kada gauge dirigindi kada 27 26 or 27 23 25 then 18 to 21 gauge lu kuda tirigeseyali gauge lu kuda tirigeseyali very important next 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 క్వశ్చన్ ఏంటంటే ఆల్ ద ట్రాక్ ట్రాక్ ఉన్నది జెట్ ట్రాక్ ఎన్ని ట్రాక్లు ఉన్నాయి ఒకటే కదా ట్రాక్ మరి మనకు తెలిసిన ట్రాక్ ఒకటే కదా ఏ ట్రాక్ ఎందుకు ఎందుకు జెట్ ట్రాక్ ఎందుకు జెట్ ట్రాక్ ఎందుకు మెడిసిన్ మెడిసిన్ యొక్క అబ్జార్ప్షన్ రేట్ ని పెంచడానికి ఇరిటేబిలిటీని తగ్గించడానికి to prevent the drug irritability increase the absorption and increase the absorption rate ni increase cheyadaniki drug irritation ni tagiyadaniki ye drug iron drug ye drug ye site jet track ye site జెట్ ట్రాక్ డ్రాగ్ డ్రాగ్ ఇన్సర్ట్ డ్రాగ్ ఇన్సర్ట్ జెట్ ట్రాక్ తెలుసు కదా డ్రాగ్ అండ్ ఇన్సర్ట్ ఇంక్రీజ్డ్ ద సర్ఫేస్ ఏరియా డ్రాగ్ అండ్ ఇన్సర్ట్ అయితే ఏమవుతుంది ఇంక్రీజ్డ్ ద డ్రగ్ సర్ఫేస్ ఏరియా క్వశ్చన్ ఇచ్చాడంటే ఆల్ ద జెట్ ట్రాక్ మెథడ్స్ డ్యూరింగ్ ద ఇంజెక్షన్ ఎక్సెప్ట్ అది చేయకూడదు అన్ని చేయాలి ఏది చేయకూడదు ఇంత కష్టపడి ఇచ్చి రుద్దుతావా ఆ చేస్తావా ఇంత కష్టపడి రుద్దుతావా ఐఎం ఇంజెక్షన్ ఏమి ఇచ్చినా కానీ ఏం చేయకూడదు ఎక్సెప్ట్ ఇచ్చేసింది కదా ఇక కళ్ళు మూసుకొని ఇట్లా ఆన్సర్ పెట్టవా పెట్టేస్తావు కదా ఎక్సెప్ట్ అదే కదా అరే ఏమన్నాడంటే ద జెట్ ట్రాక్ మెథడ్ డ్యూరింగ్ ద ఇంజెక్షన్ ఏం చేయకూడదు ఎక్సెప్ట్ అది చేయకూడదు ఏం చేయకూడదు అయిపోయి రబ్ ఎక్కడ ఉంది ఆన్సర్ కూడా అదే కదా రబ్ ఎక్కడ ఉంది అమ్మా రబ్ చేయకూడదు వి షుడ్ నాట్ గో విత్ రబ్ అమ్మా రబ్ చేస్తే పంచర్ అవుతుంది కదా అమ్మా ఇంత కష్టపడి డ్రగ్ సీలింగ్ టెక్నిక్ అంటారమ్మా జెట్ ట్రాక్ టెక్నిక్ ఇంకో పేరు ఏంటంటే డ్రగ్ సీలింగ్ డ్రగ్ సీలింగ్ టెక్నిక్ అంటారు దీన్ని దీనికి ఇంకో పేరు ఏందమ్మా అంటే డ్రగ్ సీలింగ్ టెక్నిక్ ఇట్లా కూడా అడుగుతాడు విచ్ టెక్నిక్ వి కాల్ యాజ్ ఏ డ్రగ్ సీలింగ్ టెక్నిక్ డ్రగ్ ని సీల్ చేసే టెక్నిక్ ఏందమ్మా అంటే జెట్ ట్రాక్ టెక్నిక్ డాక్టర్ని కొట్టు మౌనిక ఈసారి రబ్ చేసిన అనుకో డాక్టర్ని కొట్టు మనం కూడా చెప్తాం ఐఎం ఇంజెక్షన్ చేసిన తర్వాత రబ్ చేయకమ్మా ఏం చేయకు రబ్ చే మనం చెప్పమా ఏ రుద్దకమ్మా ఉండు రైట్ దట్ ఈస్ వెరీ ఇంపార్టెంట్ అమ్మా రబ్ చేయకూడదు ఇక ఇదంటే ఇక అసలుకే రబ్ చేయకూడదు ఎందుకంటే డ్రగ్ని ఏం చేసినావు ఏం చేసినావు ఏ టెక్నిక్ కోతం సబ్కుటేనియస్ కూడా ఇన్సులిన్ కూడా నాట్ రబ్ అమ్మ ఇది కూడా సీల్ చేసిన తర్వాత రబ్ చేయొద్దు రైట్ యూ షుడ్ నాట్ రబ్ ఆఫ్ ఆఫ్టర్ సీల్ ఏమన్నాడు ఆస్పిరేట్ ఫర్ ద బ్లడ్ బిఫోర్ ద ఇంజెక్షన్ ఓకే ఆస్పిరేట్ చేసుకోవచ్చు పెద్ద ప్రాబ్లం ఏమి లేదు రైట్ అండ్ ప్రిపేర్ ద ఇంజెక్షన్ ఫర్ ద సైట్ విత్ ఆల్కహాల్ చేస్తాం కదా క్లీన్ చేస్తావా లేదా వెరీ గుడ్ ఇది చేయొచ్చు ఇది చేయొచ్చు యూజ్ ద నీడిల్ దట్ టు బి అట్లీస్ట్ వన్ లాగ్ నీడిల్ మాత్రమే యూజ్ చేయాలి ఏలాగా వన్ లాగ్ నీడిల్ మాత్రమే యూజ్ చేయాలి వన్ లాగ్ లెంత్ నీడిల్ మాత్రమే యూజ్ చేయాలి యూ కెన్ యూజ్ వన్ లాగ్ నీడిల్ రైట్ వీ షుడ్ నాట్ గో విత్ 2-3 లాగ్ నీడిల్ వన్ లాగ్ నీడిల్ యూజ్ చేయొచ్చు దట్ ద ఆప్షన్స్ మూడు స్ట్రైక్ చేసిన తర్వాత ఆన్సర్ వచ్చేస్తుందిగా వెరీ ఈజీగా పెట్టేసారు ఇవాళ మీరు అందరూ కదా 13th క్వశ్చన్ ఆన్సర్ అందరు రైట్ పెట్టారు ఎందుకంటే రబ్ చేయకూడదు కాబట్టి ఆఫ్టర్ 1 వీక్ ఆఫ్ హాస్పిటలైజేషన్ ద పేషెంట్ డెవలపింగ్ ద హైపోకెలీమియా ఇప్పుడు నాకు చెప్పు పేషెంట్లో ఒక ఎలక్ట్రోలైట్ డిస్టర్బెన్స్ ఉంది ఆ డిస్టర్బెన్స్ పేరు పొటాషియం
పొటాషియం ఎప్పుడు బయటికి కొరుకుతది ఎప్పుడు లోపల కొరుకుతది అసలు పొటాషియం ఎందుకు బయటికి వస్తది సోడియం ఎక్స్ట్రా చేస్తే పొటాషియం బయటికి వస్తది సోడియం ని నెట్టి లోపల పంపిస్తది తమ్మి ను పో ఎక్స్ట్రా చేస్తున్నావు నేను బయటికి పోతా సోడియం యాక్చువల్ పొటాషియం యాక్చువల్ కూర్చునేది ఎక్కడ సెల్ లోపల పొటాషియం ఎక్కడ కూర్చుంటది బయట గనక సోడియం ఎక్స్ట్రా చేసినా అనుకో తమ్మి ను లోపలికి పో నేను బయటికి పోతా అంతే కదా సీన్ ఇస్ లైక్ దట్ ఓన్లీ నా నౌ నౌ వి గో ఫర్ ద క్వశ్చన్ హైపోకాలమిక్ కండిషన్ విత్ ద హాస్పిటలైజేషన్ ద పేషెంట్ దట్ ద ఫాలోయింగ్ ద మోస్ట్ సిగ్నిఫికెంట్ సింప్టమ్ సిగ్నిఫికెంట్ సింప్టమ్ హైపోకాలమిక్ కండిషన్ హైపోకాలమిక్ కండిషన్ లో సిగ్నిఫికెంట్ సింప్టమ్స్ ఏంటి అమ్మా సిగ్నిఫికెంట్ సింప్టమ్ ఒక రెండు మూడు చెప్పు వన్ విచ్ వి కాల్ యాస్ ఏ మజిల్ వీక్నెస్ సెకండ్ కాల్ యాస్ ఏ డిస్ఆర్థిమియాస్ డిస్ఆర్థిమియాస్ ఎందుకంటే పొటాషియం బయటికి పోయింది అనుకో హార్ట్ ని రెగ్యులేట్ చేసేది పొటాషియమే కదా అరే హార్ట్ కండక్షన్ ఇస్ రెగ్యులేటెడ్ బై ద పొటాషియం అండ్ కాల్షియం యార్ రైట్ సో దీంట్లో పొటాషియం మొత్తం హైపోక్ అయిపోయింది అనుకో ఏంది హైపోకాలమిక్ పాపం కిడ్నీ ద్వారా మొత్తం బయటికి వెళ్ళిపోయింది అనుకో గుండె పిచ్చి పిచ్చిగా కొట్టుకుంటది పిచ్చి పిచ్చిగా కొట్టుకుంటది దాన్ని డిస్ఆర్థిమియాస్ అంటాం ఏంటాము డిస్ఆర్థిమియాస్ డిస్ఆర్థిమియాస్ దట్ ఇస్ ఎ పొటాషియం డిఫెక్ట్ ఏ డిఫెక్ట్ పొటాషియం డిఫెక్ట్ ఇరిటబిలిటీ ఇరిటబిలిటీ పొటాషియం డిఫెక్ట్ ఇరిటబిలిటీ దానికంటే ముందు ఫస్ట్ ఉండేది అండి మజిల్ వీక్నెస్ జనరల్ ఇరిటబిలిటీ మజిల్ ఇరిటబిలిటీ కాదు నార్మల్ ఇరిటబిలిటీ ఉంటుంది ఇస్ ఇట్ వెరీ క్లియర్ ఇవన్నీ ఏ సింప్టమ్సా పొటాషియం లెవెల్స్ ఎంత అయితే తగ్గితే ఇంతకి పొటాషియం లెవెల్స్ ఎంత అయితే తగ్గుతుంది లెస్ దాన్ 3.5 మిల్లీ ఈక్వలెంట్ పర్ డెసిలీటర్ లో ఉంటే దాన్ని ఏమంటాము అంటే హైపోకెలిమియా అంటాం ఏమంటాము మరి మోర్ దెన్ 5.1 మిల్లీ ఈక్వలెంట్ పర్ ఉంటే ఏమంటాము ఏకెలిమియా హైపర్ కెలిమియా హైపోకెలిమియా ఉందంటే సోడియం ఏముంది ఇది హైపో ఉందంటే సోడియం ఏముంది హైపర్ నాట్రీమియాలో ఉంది ఇది ఫిక్స్ హైపోకెలిమియా కనుక ఉంటే పక్క ఏం కనిపిస్తుంది హైపర్ నాట్రీమియా కనిపిస్తుంది హైపర్ నాట్రీమియా కనిపిస్తుంది ఇది ఫిక్స్ ఇది ఫిక్స్ ఇస్ ఇట్ వెరీ క్లియరా ఎలక్ట్రోలైట్ బ్యాలెన్స్ అర్థమవుతుందా మీకు ఫ్లూయిడ్ అండ్ ఎలక్ట్రోలైట్ బ్యాలెన్స్ కొంచెం కాన్సన్ట్రేట్ చేయి ఫ్లూయిడ్ అండ్ ఎలక్ట్రోలైట్ బ్యాలెన్స్ మీద అక్కడ ఎక్కువగా అందరి మీద ఏం చేయకు ఎందుకంటే క్వశ్చన్ వచ్చేది ఎప్పుడు ఈ పొటాషియం తమ్ముడు గురించే ఈ పొటాషియం తమ్ముడిని మాత్రం గట్టిగా పట్టు ఫ్లూయిడ్ అండ్ ఎలక్ట్రోలైట్లా వీడు ఏమేమి కథలు చేస్తుండో అన్ని పట్టేసి ఇస్ ఇట్ వెరీ క్లియర్ దెన్ ఐ విల్ గో విత్ ద నెక్స్ట్ ఇది అర్థమైందా ఇంతకి మజిల్ వీక్నెస్ ఉంటుంది ప్లస్ డిస్ఆర్థిమిక్ కండిషన్ ఉంటుంది జనరల్ ఇరిటబిలిటీ ఉంటుంది పల్స్ రేట్ ఇంక్రీజ్ డిక్రీజ్ లాంటివి ఏముండవు కానీ డిస్ఆర్థిమిక్ కండిషన్ ఉంటుంది అర్థమైందా అండ్ మజిల్ ఇరిటబిలిటీ లెథార్జిక్ డ్యూ టు ది రిలీజింగ్ ఆఫ్ అడ్రినో కార్టికోస్టిరాయిడ్స్ స్ట్రెస్ ఫ్యాక్టర్ లోనే రిలీజ్ అవుతుంది తెలుసు ద పేషెంట్ ఈస్ హావింగ్ ద అండర్గాన్ ద ఎక్స్టెన్షన్ ఆఫ్ ప్రొలాంగ్డ్ మళ్ళీ ఇదే వచ్చిందా ప్రొలాంగ్డ్ సర్జరీ ఫర్ ద డెవలపింగ్ ఆఫ్ డిప్లికేషన్ చూసినా మళ్ళీ సోడియమే వచ్చింది పొటాషియమే వచ్చింది ఎప్పుడు ఒకటే గుర్తుపెట్టుకో పేషెంట్ కనుక సర్జరీకి పోయింది అనుకో ఏ సర్జరీ ప్రొలాంగ్డ్ సర్జరీ ప్రతిసారి అడుగుతాడు ఇఫ్ ద పేషెంట్ ఈస్ అండర్గాన్ ద ప్రొలాంగ్డ్ సర్జరీ పేషెంట్ ఈస్ అండర్గాన్ ద ప్రొలాంగ్డ్ సర్జరీ రైట్ విచ్ ఎలక్ట్రోలైట్ ఇస్ డిప్లికేటెడ్ రెడ్యూస్ అవ్వకుండా వస్తుంది ఏది డిప్లికేటెడ్ ఎలక్ట్రోలైట్ కాల్డ్ పొటాషియం పొటాషియం అంటేనే పోస్ట్ సర్జరీ ఒకటే గుర్తుపెట్టుకో ప్రొలాంగ్డ్ సర్జరీ కాల్డ్ పొటాషియం ప్రొలాంగ్డ్ సర్జరీలో డిప్లికేట్ అయ్యేది ఏంటంటే పొటాషియం అది బండ గుర్తు ప్రొలాంగ్డ్ సర్జరీ అంటే స్ట్రెస్ అమ్మా స్ట్రెస్ ఎక్కడ స్ట్రెస్ వచ్చినా కానీ
సోడియం ఉరుకుతది. ఎవరుకుతాడు? సోడియం ఉరుకుతది లోపల. పొటాషియం ఏమైతది? బయటికి వస్తుంది. సోడియం లోపల కురిగిన అనుకో, పొటాషియం ఏమైతాడు? బయటికి పోతాడు. అంటే స్ట్రెస్ అనేది తెలుసు కదా, స్ట్రెస్ లో ఎవరు ఫైట్ రన్నర్? సోడియం ఇస్ రన్నర్. ఎవరు ఫాల్ డిప్లార్? అంతే. దట్ ఇస్ వెరీ సింపుల్ థియరీ ఆఫ్ ఫండమెంటల్ ఆఫ్ నర్సింగ్, రైట్? ఐ జస్ట్ గో విత్ దట్. The nurse instructing to the group of voluntary nurses that the technique of administration of BCG vaccine, what is the method should be the teaching the group that to be the vaccine is correct. Amma, ilanti question em antarante, there is a priority of choice. Ivi nenu indaga nunchi cheppadam marchipothuna, aa question model endo cheppadam marchipothuna. Intinda pedaga istunnaru kada sir, idi a type of model sir. Case scenario endi, practical scenario endi, के सिनारियो उंटदी, प्राक्टिकल सिनारियो उंटदी, थियरी सिनारियो उंटदी, थियरी सिनारियो उंटदी, ए सिनारियो एंदनेदी मीरु अर्थं चेसुकोवाली. सरे इक्कडि नुंचि नेनु चेप्ता 15वा क्वेश्चन. 15वा क्वेश्चन एंदम्मा अंटे बीसीजी वैक्सीन अडिगाडु. एं अडिगाडु? बीसीजी वैक्सीन अडिगाडु. इंत पेद्द क्वेश्चन ला नुव्वु राउंड चेयाल्सिंदि ओकटे ओकटि, बीसीजी वैक्सीन. एं अडिगाडु अंटे टेक्निक टू अडमिनिस्टर द राव गारु बीसीजी वैक्सीन लो ए टेक्निक नि यूज चेस्तारु? अंत कदा राव गारु बीसीजी टेक्निक इंट्राडर्मल साइट डेल्टाइड साइट डेल्टाइड साइट लो आईडी टेक्निक यूज राव गारु बीसीजी वैक्सीन वस्ते बीसीजी वैक्सीन वस्ते फिक्स बीसीजी वैक्सीन वच्चिंदा राव गारु एकड़ा साइट एकड़ा डेल्टाइड रूट एंडी रावगार एंडी आईडी रावगार एंडी आईडी डोस एंता फर्स्ट 28 रोजुलु अयिते 0.05 ఒక నెల దాటిన తర్వాత డోస్ ఎంత 0. అది కథ. ఇది వాలిడ్ ఓన్లీ 28 డేస్ మాత్రమే ఆఫర్. 0.05 ml only 28 days offer. ఆ తర్వాత ఆఫర్ 0.1 ml ఇయాలి. 0.1 ml ఇయాలి. దీని బర్త్ డోస్ అంటాం, బీసీజీ బర్త్ డోస్ అంటాం. మీకు ఇది తెలుసు, ఇది మీకు తెలుసు, తెలియదా? ఇది మీకు తెలుసు. అమ్మ ఇదైతే అర్థమైందా? ఇది ఏమి ఇయాలి? ఇంట్రాడర్మల్ విదా ఇంట్రావీనస్ లో ఏమి ఇస్తాము? ఇంట్రావీనస్ లో ఎంత ఇస్తాము? ఇఫ్ ద ఫ్లూయిడ్ ఇస్ మోర్ దాన్ 5 కాదు 10 ml, మోర్ దాన్ 10 ml, 5 ml దాకా ఇస్తాము. మరి మోర్ దాన్ 5 ml అనుకుంటే అట్లా కూడా నడుస్తుంది అనుకో, అట్లా కూడా నడుస్తుంది. మనం మాట్లాడుకునేటప్పుడు మాత్రం మోర్ దాన్ 10 ml అంటాం, రైట్? More than 10 ml, infusing of large amount of drug antam. E amount? Large amount of rao garu, large amount of rao, that is called as a IV. Avuna kada? What is the rao of SC? SC rao enta? Are how much of drug amma for the subcutaneous injected? సబ్కుటేనియస్ లో ఎంత వరకు ఇయ్యొచ్చు? 0.5 ml వరకు ఇయ్యొచ్చు, అవునా కాదా? మరి ఐడి లో ఎంత ఇయ్యొచ్చు? 0.1 ml. ఎంత ఇయ్యొచ్చు? 0.1 ml. జెట్ ట్రాక్ లో ఎంత ఇయ్యొచ్చు? అప్ టు 5 ml. సచ్చూరుకుంటాడు. అప్ టు 2 ml, దేర్ ఇస్ ఏ రికమెండెడ్ ఓన్లీ 1 ml, బట్ అప్ టు 2 ml. అప్టు 2 ml ఇట్లా కొట్టుకోవాలి, గుర్తుపెట్టుకోవాలి. ఏ రూట్ లో ఎంత డ్రగ్ ఇయ్యొచ్చు అనేది గుర్తుపెట్టుకోవాలి. ఇస్ ఇట్ క్లియరా? క్లియర్ ఆఫ్ దిస్? చలో చలో, దిమా గిరగిర తిరిగేసింది ఈ క్వశ్చన్ లో కూడా. చలో నెక్స్ట్కి వెళ్ళిపోదాం. నాలుగిటికి నాలుగు ఆప్షన్లు రాసుకున్నారు, టకాటక. నెక్స్ట్ పేషెంట్ క్వశ్చన్లే పెద్ద పెద్దగా ఉంటాయి. ఏం పెద్దగా ఉంటాయి? క్వశ్చన్లే పెద్ద పెద్దగా ఉంటాయి. దాంట్లో అర్థాలన్నీ చిన్న చిన్నే, బుడ్డి బుడ్డి అర్థాలు.
దానేమంటారంటే కేసినారియోస్ కాంప్రహెన్సివ్, దాని పేర్లేంటి కేసినారియోస్ కాంప్రహెన్సివ్ క్వశ్చనరీస్. చూడడానికి పెద్దగా ఉంటుంది, ఆన్సర్ సింపుల్ గా ఉంటుంది. దట్ ఇస్ కాల్డ్ యాజ్ ఏ కేసినారియో అండ్ కాంప్రహెన్సివ్. ఏ పేషెంట్ ఇస్ అడ్మిటెడ్ ద హాస్పిటల్ టు కంప్లైంట్స్ ఆఫ్ ద నాజియా. కంప్లైంట్స్ ఏమేమి ఉన్నాయి రాదా? నాజియా, వామిటింగ్, డైరియా, సివియర్ అబ్డామినల్ పెయిన్, మొత్తం జిఐఏ. మొత్తం ఏఐ, ఇక నీ దృష్టి మొత్తం జిఐ మీదనే పెట్టు. దేని మీద పెడతావు? జిఐ. బ్లడ్కి ఏమైనా పోయిందా? బ్లడ్కు పోలే. మొత్తం దేంట్లో ఉంది? జిఐ. కొట్టిగా ఉన్న నాలుగు ఆప్షన్లలో బ్లడ్కి ఏదైనా టచ్ అయింది అనుకో, అంటే బ్లడ్లో కనుక ఏదైనా తేడా జరిగింది అనుకో, ఏం చేస్తావు? బాడీలో బ్లడ్లో ఏదైనా డిస్టర్బెన్స్ చేయాలంటే సిబిపి చేయి. అండ్ ఏ రోగం వచ్చినా ఏ రోగం రాకున్నా ఫిజియలాజికల్ ఇండికేటర్, దట్ ఈస్ నాట్ ఏ డయాగ్నోస్టిక్ టెస్ట్. వైటల్ సైన్స్ ఈజ్ నాట్ ఏ డయాగ్నోస్టిక్ టెస్ట్. ఇది డయాగ్నోస్టిక్ టెస్ట్ కానే కాదు. ఇది ఏంటి? ఏ ఇండికేటర్? ఫిజియలాజికల్ ఇండికేటర్. ఏ ఇండికేటర్ అంటే ఫిజియలాజికల్. ఫిజియలాజికల్ ఇండికేటర్ ఏంటంటే వైటల్ సైన్స్. అవునా? అబ్డామినల్ గిర్త, గిర్త లేదు బర్త్ లేదు, రైట్? ఇది ఉండదే ఉండదు. ఇగో దేర్ ఇస్ ఏ గుయాక్ టెస్ట్. ఏ టెస్ట్? గుయాక్ టెస్ట్. తెలుసు కదా గుయాక్ టెస్ట్. గుయాక్ టెస్ట్ ఏం చేస్తారు అంటే దేర్ ఇస్ ఏ అక్లూడ్. ఎక్లూడ్ అకల్ట్ అంటారు కదా, అకల్ట్ ఆఫ్ బ్లడ్ ఇన్ ద స్టూల్, అకల్ట్ ఆఫ్ బ్లడ్ ఎగ్జామినేషన్ ఆఫ్, ఎగ్జామినేషన్ ఆఫ్, ఎగ్జామినేషన్ ఆఫ్ అకల్ట్ ఆఫ్ బ్లడ్ ఇన్ ద స్టూల్ కాల్డ్ యాజ్ ఎ గ్లియక్ టెస్ట్. గ్లియక్ టెస్ట్. ఏ టెస్ట్? గ్లియక్ టెస్ట్. ఎందుకు చేస్తారు గ్లియక్ టెస్ట్? స్టూల్స్ లా బ్లడ్ మార్కర్స్ ఏమైనా ఉన్నాయా లేవా, బ్లడ్ స్టైనర్స్ ఏమైనా ఉన్నాయా లేవా, బ్లడ్ మరకలు ఏమైనా ఉన్నాయా లేవా అని చేసే టెస్ట్ ని గ్లియక్ టెస్ట్ అంటాం. ఏ టెస్ట్? గ్లియక్ టెస్ట్. మర్చిపోగా గ్లియక్ టెస్ట్ ని మర్చిపోవు కదా, రైట్? సో మర్చిపోకూడదు. అవునా? ఎల్లో కలర్ లో రెడ్ కలర్ కలిసిందా లేదా అని చూసేది. ఎల్లో కలర్ లో ఏ కలర్? రెడ్ కలర్ కలిసిందా లేదా అని చూసే టెస్ట్ గ్లియక్ టెస్ట్. గెలికితే తెలుస్తుంది. దేని గెలిస్తే? స్టూల్స్ ని. దేని గెలిస్తే? స్టూల్స్ ని గెలిస్తే చేసే టెస్ట్ ని గ్లియక్ టెస్ట్ అంటాం. ఇక మర్చిపోయిక నువ్వు, ఇక ఈ దెబ్బకి మర్చిపోయిక. అవునా కాదా? జిఐ ట్రాక్ట్ ఎగ్జామినేషన్, దట్ టెస్ట్ కాల్డ్ యాజ్ ఎ గ్లియక్ టెస్ట్. సింపుల్ గా నేర్చుకోవాలి, డిఫికల్టీగా కాదు. ఏ మెథడ్ యూజ్ టు అసిస్ట్ ద పేషెంట్ టు అచీవ్ ద హైయెస్ట్ లెవెల్ ఆఫ్ ఇండిపెండెన్సీ? చూసినవా? అతనికట ఇప్పుడు హైయెస్ట్ లెవెల్ ఆఫ్ ఇండిపెండెన్సీ కావాలట. స్వతంత్రం ఇచ్చే రాదు. పాపం పేషెంట్ స్వతంత్రం కోల్పోయిన ఒక విజ్ఞాత జీవి. అవునా కాదా? పేషెంట్ అయ్యిందంటే ఏం కోల్పోతాడు? స్వతంత్రాన్ని కోల్పోతాడు. స్వతంత్రంగా తినలేడు, స్వతంత్రంగా పడుకోలేడు, స్వతంత్రంగా మాట్లాడలేడు, రైట్? స్వతంత్రాన్ని కోల్పోయింది, ఇండిపెండెన్స్ ని కోల్పోయే ఒక పేషెంట్ పర్సన్. ఎవరమ్మా అంటే పేషెంట్. మళ్ళీ నువ్వు అతనికి నింపాలంటే మళ్ళీ నింపాలి, స్వతంత్రాన్ని మళ్ళీ ఇవ్వాలి. ఇవ్వాలంటే నువ్వేం చెయ్యాలి? ఒకటే చెయ్యాలి, రీహాబిలిటేషన్. మానసిక ఆనందం, శారీరక ఆనందం, అండ్ ఇంకా సామాజిక ఆనందం, ఐ మీన్ రీస్టోరేషన్ ఆఫ్ మెంటల్ హెల్త్, రీస్టోరేషన్ ఆఫ్ ఫిజికల్ హెల్త్, రీస్టోరేషన్ ఆఫ్ సోషల్ హెల్త్, రైట్? ఆల్ హెల్త్ రీస్టోరేషన్ చెయ్యాలి. ఆల్ హెల్త్ ని రీస్టోరేషన్ చేసే టెక్నిక్ ని రీహాబిలిటేషన్ అంటారు. టెక్నిక్ ఆఫ్ రీస్టోరేషన్ అది. రీహాబిలిటేషన్ ఈజ్ ఏ థెరపీ, రీస్టోరేషన్ టెక్నిక్. రీహాబిలిటేషన్ అనేది రీహాబిలిటేషన్ లో ఇచ్చేది రీస్టోరేషన్. ఇది టెక్నిక్, ఇది పద్ధతి. అర్థమైందా? అంటే ఇది సినిమా పేరు, దాని లోపల యాక్టర్, రైట్? సో అడిగింది ఏంటంటే వాట్ ఈస్ ద ఇండిపెండెన్సీ అంటే రీహాబిలిటేషన్ ఈస్ ద ఇండిపెండెన్సీ టు రీస్టోరేషన్ ఆఫ్ ది హెల్త్.
రీస్టోరేషన్ ఆఫ్ ది హెల్త్ నాట్ కేర్ రీస్టోరేటివ్ లా కేర్ ఉండదు రీస్టోరేషన్ ఆఫ్ హెల్త్ ఉంటుంది రీస్టోరేషన్ ఆఫ్ హెల్త్ ఎప్పుడు రిక్రియేషన్ దట్ ఇస్ వన్ ఆఫ్ ది పార్ట్ ఇన్ ద రీస్టోరేషన్ రిక్రియేషన్ ఇస్ వన్ ఆఫ్ ది రీస్టోరేషన్ ఎస్పెషల్లీ వి పర్ఫార్మింగ్ ఫర్ ద మెంటల్ స్టేటస్ ఏ స్టేటస్ మెంటల్ స్టేటస్ ని మళ్ళీ రీస్టోర్ చేయడానికి రిక్రియేటివ్ చేస్తాము రైట్ దేర్ ఇస్ ఏ రీకౌన్సిలేషన్స్ రీకౌన్సిలేషన్స్ అనేది మనము రైట్ సో వైలెన్స్ జరిగినప్పుడు రీకౌన్సిలేషన్ టెక్నిక్ యూజ్ చేస్తాము వైలెన్స్ జరిగినప్పుడు గొడవలు జరిగినప్పుడు రీకౌన్సిలేషన్ టెక్నిక్ ఎక్కువగా దేంట్లో యూజ్ చేస్తారో తెలుసా రీకౌన్సిలేషన్ టెక్నిక్ అనేది ఒక హరే రామ్ సినిమా లాంటిలా అంటే కళ్యాణ్ రామ్ ఉంటది కదా సినిమా చిన్న పిల్లల మధ్యన అదేదో భేదాలు వస్తాయి కదా చిన్నోడిని తమ్ముడు పుట్టిన తర్వాత తమ్ముడిని బాగా చూసుకుంటుంది అమ్మ నన్ను బాగా చూసుకోవట్లేదు అనేసి పెరుగన్నంలో పాయిజన్ కలుపుకొని పెట్టేసిందట బిడ్డ రైట్ అలాంటి వాళ్ళని తీసుకెళ్ళి ఏం చేస్తారంటే రీకన్సిలేషన్ చేస్తారు ఏ జరుగు వినలేదా దట్ ఈస్ వన్ ఆఫ్ ది న్యూస్ పాపం కొడుకు పుట్టింది అనేసి కొడుకుని చాలా రోజుల తర్వాత కొడుకు పుట్టిండు కొడుకు పుట్టిన చేసి కొడుకుని బాగా కేర్ తీసుకుని వాళ్ళ అమ్మ అమ్మ నన్ను వదిలేసింది అని చెప్పేసి చక్కగా ఈ విషయం కలుపుకుని పోయి మమ్మల్ని పెట్టేసింది మమ్మీ తినది కొడుకు బిడ్డ తినది ఇద్దరు పాయ వాళ్ళని తీసుకెళ్ళి ఇప్పుడు ఆమెను తీసుకెళ్ళి ఏం చేస్తారండి రీకన్సిలేషన్ చేస్తారు అది న్యూస్ అమ్మా తిరి కాదు న్యూస్ రీకన్సిలేషన్ చేయడానికి హౌ మచ్ ఆక్సిజన్ ఏ నర్స్ షుడ్ గివ్ ద పేషెంట్ విత్ ద క్రానిక్ రెస్పిరేటరీ ఫెయిల్యూర్ కండిషన్ ఇప్పుడు మీకు ఆక్సిజన్ అడ్మినిస్ట్రేషన్ మొత్తం తెలుసా తెలుసు కదా మరి చెప్పండి ఇప్పుడు ఇక్కడ క్లియర్గా క్లూ ఇచ్చాడమ్మా క్లూ ఇస్తే ఆగేదేలే క్లూ ఏందమ్మా అంటే నాజల్ మాస్క్ ఏ మాస్క్ నాజల్ మాస్క్ అది నాజల్ క్యానులానా నాజల్ ప్రోబా ఏదైనా కావచ్చు నాజల్ క్యానులా కావచ్చు నాజల్ ప్రోబ్ కావచ్చు ఆ రెండింటిని కలిపితే నాజల్ మాస్క్ అంటే అది ముక్కు వరకు మాత్రమే ఉంటుంది ఆ మాస్క్ మూతి వరకు ఉంటే ఫేస్ మాస్క్ ముక్కు వరకు ఉంటే నాజల్ మాస్క్ తేడా ఉంది కదా ఫేస్ మొత్తానికి ఇస్తే ఏ మాస్క్ ఫేస్ మాస్క్ ముక్కు వరకు ఉంటే నాజల్ మాస్క్ లా ఎంత లీటర్ మెయింటైన్ చేయాలంటే మాక్సిమం 2 లీటర్స్ మాత్రమే 2 to 6 లీటర్స్ వరకు చేయొచ్చు మినిమం 2 లీటర్స్ మెయింటైన్ చేయాల్సింది నాజల్ మాస్క్ లా మరి ఫేస్ మాస్క్ లో ఎంత సార్ అంటే చెప్తాగా అది కూడా ఒకవేళ అది సింపుల్ ఫేస్ మాస్క్ అయితే అది ఎమర్జెన్సీకి యూజ్ చేస్తే 5 లీటర్స్ నుంచి మినిమం 6 లీటర్స్ అనుకోరాదు రైటా 5 లీటర్స్ నుంచి 6 లీటర్స్ వరకు మెయింటైన్ చేయాలి రైటా సో 5 to 6 అనుకోరాదు వద్దా 4 to 6 చేసావా చేసుకో 4 to 6 రైట్ అదే కనుక సింపుల్ ఫేస్ మాస్క్ ఇది ఏ ఫేస్ మాస్క్ సింపుల్ ఫేస్ మాస్క్ అదే పార్షియల్ రీ బ్రెతబుల్ మాస్క్ ఉంది అనుకో అప్పుడు ఎంత చేయాలి 6 నుంచి 10 లీటర్స్ చేయాలి అవునా కాదా అండ్ రీ బ్రెతబుల్ మాస్క్ ఉంది అనుకో ఏకంగా 15 లీటర్స్ వరకు చేయాలి ఎన్ని లీటర్స్ 15 లీటర్స్ వెంచూరీ మాస్క్ తెలుసా వెంచూరీ మాస్క్ అంటే ఏంటి వెంచూరీ మాస్క్ లో ఎంత కాన్సంట్రేషన్ అంటే దానికి మెజరబుల్ ఉంటది ఏముంటది మెజరబుల్ దాన్ని అక్యురేట్ అంటాము అక్యురేట్ ఇదే ఎగ్జామ్ లో అడుగుతాడు అక్యురేట్ కాన్సంట్రేటెడ్ ఆక్సిజన్ ఏ మాస్క్ లో యూజ్ చేస్తారు వెంచూరీ మాస్క్ లో యూజ్ చేస్తారు అక్యురేట్ కాన్సంట్రేటెడ్ ఆక్సిజన్ ని ఏ మాస్క్ లో కొలుస్తారంటే వెంచూరీ మాస్క్ 100% కాన్సంట్రేషన్ ని మెయింటైన్ చే ఆక్సిజన్ లెవెల్స్ ని మెయింటైన్ చేసేది రీబ్రెతబుల్ మాస్క్ ఏ మాస్క్ రీబ్రెతబుల్ మాస్క్ ఎమర్జెన్సీ లో యూజ్ చేసేది సింపుల్ ఫేస్ మాస్క్ అన్ని చెప్పేస్తున్నా ఎమర్జెన్సీ యూజ్ మాస్క్ పేరు సింపుల్ ఫేస్ మాస్క్ 100% కాన్సంట్రేటెడ్ ఆక్సిజన్ లెవెల్స్ కూడా రీబ్రెతబుల్ మాస్క్ రైట్ అక్యురేట్ మీన్స్ ఆక్సిజన్ లో కాన్సంట్రేటెడ్ ఆక్సిజన్ దట్ మీన్స్ లో ఫ్లో ఆఫ్ ఆక్సిజన్ మెయింటైన్ చేయాలంటే నాజల్ మాస్క్ లో
ఫ్లో లో ఫ్లో ఆఫ్ ఓటు లో ఫ్లో ఆఫ్ ఆక్సిజన్ కోసం ఏమో నాజల్ ఎమర్జెన్సీ కోసం సింపుల్ 100% కాన్సంట్రేషన్ కోసం రీబ్రేథబుల్ అక్యురేట్ కోసం వెంచూరీ అక్యురేట్ కోసం వెంచూరీ వెంచూరీలో 22% కాన్సంట్రేషన్ నుంచి 60% కాన్సంట్రేషన్ వరకు ఉంటాయి దాంట్లో కలర్స్ కూడా ఉంటాయి ఇప్పుడు నేను చెప్పలేను ఎందుకంటే ఇక్కడే టైం అవుతది మళ్ళీ రైట్ దాంట్లో కలర్ కోడ్స్ ఉంటాయి మళ్ళీ ఏ కోడ్సా కలర్ కోడ్స్ ఉంటాయి సార్ చదువు చెప్పమంటారు మనోళ్ళు అమ్మ ఒకటైంది అమ్మో 18 అయింది రైట్ మొత్తానికి అది అయిందా ఈ ఇంపార్టెంట్ అయితే గిరిగిరా తిరిగినా నెత్తిలా తిరిగినాయి కదా ఇట్లా తిరగాలి ఆక్సిజన్ రాగానే ఆక్సిజన్ మొత్తం గిరిగిరా నెత్తిలో తిరగాలి ఇదంతా రాసుకున్నారా రాసుకున్నారా టూ అనగానే క్రానిక్ అంటే సిఓపిడి సిఓపిడి ఆస్తమా సిఓపిడి ఆస్తమా రైట్ క్రానిక్ లంగ్ డిసీజ్ క్రానిక్ లంగ్ డిసీజ్ లంగ్ డిసీజ్ ఈటన్నిటిలో 2% 2 లీటర్స్ ఎన్ని లీటర్లు 2 లీటర్ పర్ మినిట్ ఫ్లో అవ్వాలి మిగతా వాటిలో ఎన్ని లీటర్లో రాసినా మిగతా వాటన్నిటికి ఎన్ని లీటర్లో రాసినా రైట్ క్రానిక్ కండిషన్స్ ఆస్తమా సిఓపిడి లంగ్ డిసీజెస్ రైట్ ఇలాంటి వచ్చినప్పుడు ఎంత ఫ్లో 2 లీటర్స్ లో ఫ్లో ఆక్సిజన్ అడ్మినిస్ట్రేషన్ లో ఫ్లో ఆఫ్ ఆక్సిజన్ అడ్మినిస్ట్రేషన్ చలో చలో అయిపోయి క్వశ్చన్ కూడా అయిపోయింది ఆన్సర్ వచ్చేసింది నెక్స్ట్ ద నర్స్ ఎంగేజింగ్ ఇన్ ద సక్షన్ ప్రాసెస్ ట్రకియాస్టమీ ఇన్ సూట్ పేషెంట్ వాట్ ఇస్ ద ఎంత సేపు ఎంత సేపు చేయాలి ఒక్కసారి సక్కరు ఎన్ని సెకండ్లు అంటే 10 టు 15 సెకండ్స్ 10 టు 15 సెకండ్స్ నాట్ మోర్ దెన్ 10 టు 15 సెకండ్స్ ఎంత మరి ఏం చే 10 టు 15 సెకండ్స్ మరి ఎంత సేపు ఇంటర్వెల్ ఇవ్వాలంటే ఎట్లీస్ట్ దానికి దీనికి ఎంత సేపు ఇంటర్వెల్ ఇంటర్వెల్ ఇస్ ఎట్లీస్ట్ 30 సెకండ్స్ ఇంటర్వెల్ ఎంత 30 సెకండ్స్ 30 సెకండ్స్ ఇంటర్వెల్ ఇవ్వాలి ఎంత 10 టు 15 సెకండ్స్ మాత్రమే చేయాలి అంతకంటే ఎక్కువ చేస్తే ఏం రిస్క్ హైపోక్సియా రిస్క్ ఏంటి ఇఫ్ యు ఆర్ పర్ఫార్మింగ్ ద మోర్ దెన్ 10 టు 15 సెకండ్స్ ద ప్రాబ్లం కాల్డ్ యాజ్ ఏ హైపోక్సియా సో చేయాల్సింది ఎంత అంటే నార్మల్ ట్రకియాస్టమీలో సక్షన్ డ్యూరేషన్ ఇస్ 10 టు 15 సెకండ్స్ ట్రకియాస్టమీ పొజిషన్ ఏంటి ట్రకియాస్టమీ ఇన్సర్షనల్ పొజిషన్ ఏంటి రోజ్ పొజిషన్ హైపర్ ఎక్స్టెన్షన్ పొజిషన్ హైపర్ ఎక్స్టెన్షన్ పొజిషన్ ఇగో ఇది నార్మల్ ఇది ఎక్స్టెన్షన్ ఇది హైపర్ ఎక్స్టెన్షన్ అర్థమైందా మీరు చేయకండి మెరబట్టేస్తుంది ఇది నార్మల్ ఇగో ఇది ఎక్స్టెన్షన్ ఇది హైపర్ ఎక్స్టెన్షన్ అది పొజిషన్ ఎగ్జామ్ లో పొజిషన్ అని అడుగుతారు రోజ్ పొజిషన్ అంటారు ట్రకియాస్టమీకి ఇచ్చే పొజిషన్ ని రోజ్ పొజిషన్ అంటాం రోజు నర్స్ గివింగ్ ద ఆక్సిజన్ థెరపీ షుడ్ నో దట్ షీ హాస్ ఏ హ్యూమిడిఫైడ్ బికాజ్ ఆఫ్ చెప్పుగా ఎందుకు హ్యూమిడిఫైర్ తెలుసు కదా ఏ హ్యూమిడిఫైర్ తెలుసా తెలుసు కదా ఎందుకు హ్యూమిడిఫైర్ పెట్టారా మీకు తెలుసా అది ఆక్సిజన్ ఇస్ ఏ డ్రై ఆక్సిజన్ ఇస్ ఏ డ్రై మ్యూకోజా విల్ డ్రై ఇరిటేట్ ఆక్సిజన్ ఇస్ ఏ డ్రై ఫామ్ కదా ఈ డ్రై ఫామ్ ని డ్రై లో పంపించి లోపలికి పంపిస్తే గాలి ఇగో ఈ గాలి నాకు వచ్చింది అనుకో రైట్ మొత్తం ఆరిపోతా ఏరిపోతా ఆరిపోతా అప్పుడప్పుడు దానిలో చల్లగా స్వెట్ ఉంటేనే అలా ఉంటా సో అండర్స్టూడ్ ద ఆన్సర్ వెరీ సింపుల్ ఆన్సర్ ఇదైతే మీరు పెట్టేసిర్రు ద నర్స్ ఈజ్ అబౌట్ టు ఇన్సర్టింగ్ ద రైల్స్ ట్యూబ్ ద పేషెంట్ బిఫోర్ దట్ యాక్షన్ షీ మస్ట్ బి అవేర్ దట్ డిస్టెన్స్ బిట్వీన్ ద ఇన్సిజన్ టీత్ ఇన్సైజర్ టీత్ ఇన్సిజర్ టీత్ తెలుసు కదా ఇన్సిజర్ టీత్ నుంచి గ్యాస్ట్రో ఈసోఫేనియల్ జంక్షన్ దాకా విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇస్ ఎక్సెప్ట్ ఎందుకమ్మా అంటే నువ్వు 40 లో కనుక ఫిక్స్ అయి చేసినావు అనుకో చక్కగా అది ఇక్కడ నుంచి 40 అన్నావంటే లంగ్స్ లో పోతుంది అది నేను చెప్పింది అర్థమైందా ఇక్కడ నుంచి 40 అంటే దేనిలో పోతుంది లంగ్స్ దస్ లెంత్ అమ్మా రైల్స్ ట్యూబ్ లెంత్ ఎంత టోటల్ లెంత్ ఆఫ్ రైల్స్ ట్యూబ్ ఎన్ని సైజ్ లో ఉంటది 100 సెంటీమీటర్ ఉంటది
70 సెంటీమీటర్ లో ఉంటది 60 సెంటీమీటర్ లో ఉంటది ఇట్లా వేరియంట్ లో ఉంటది దీంట్లో నువ్వు ఓన్లీ వన్ గుర్తు పెట్టుకో అడిగింది ఏంటి ఎక్సెప్ట్ ఇంతకి తెలుసా మెజర్మెంటల్ టెక్నిక్ రైల్ షూ మెజర్మెంటల్ టెక్నిక్ పాయింట్ 1 చెప్పు ఎక్క నుంచి ఎక్కడికి టిప్ ఆఫ్ నోస్ నుంచి ఎక్కడికి ఇయర్ లోబ్ దిస్ ఇస్ ఎ సైజ్ 1 సైజ్ 1 సైజ్ 2 చెప్పిగా ఇయర్ లోబ్ నుంచి జిపాయిడ్ ఎపాయిడ్ జిపాయిడ్ జిపాయిడ్ మిడ్ కార్నర్ టైప్ 2 లెంగ్త్ 2 లెంగ్త్ 2 అదేమో లెంగ్త్ 1 ఇదేమో లెంగ్త్ 2 రైల్స్ పెట్టాలంటే లెంగ్త్ 1 అండ్ లెంగ్త్ 2 లెంగ్త్ 1 టిప్ 2 ఇయర్ లోబ్ లెంగ్త్ 2 ఇయర్ లోబ్ 2 జిపాయిడ్ మిడ్ జిపాయిడ్ మిడ్ ఇదైపోయిందా రైల్స్ కూడా రాసేసావా చేలో చేలో రైల్స్ మీద కాన్సన్ట్రేట్ చేయి ఒక బిట్ వస్తుంది ఈ నర్స్ కెన్ బి డీకంటామినేటెడ్ హెచ్ఐవి కంటామినేటెడ్ వేస్ట్ విత్ ఆల్ ఆఫ్ ది ఫాలోయింగ్ రైట్ ఆల్ ఆఫ్ ది ఫాలోయింగ్ క్వశ్చన్ ఏంటి ఎక్సెప్ట్ ఫస్ట్ ఫాలోవర్ ఎవరు సోడియం లేదు మీ దగ్గర ఏం చేస్తావు లేదు వీళ్ళిద్దరు ఒకటే ఫ్యామిలీ కదా బ్రుట్రాడియైడ్ ఫార్మాల్డిహైడ్ సోడియం హైపోక్లోరైడ్ ఇలాంతా ఒక దగ్గర ఫార్మల్ కానీ ఇక్కడ చూడండి మిథనాల్ ఏనాలా మిథనాల్ ఇది ఒక ఆల్కహాల్ ఆల్కహాల్ ఇది ఓన్లీ కెమికల్ ఇండస్ట్రియల్లోనే యూజ్ చేస్తారు ఇండస్ట్రియల్ కెమికల్ ఇది ఏ కెమికల్ ఇండస్ట్రియల్ కెమికల్ మనిషికి యూజ్ చేయరు క్వశ్చన్ ఏం అడిగాడు ఎక్సెప్ట్ మూడు స్ట్రైకులు చేసాయి తర్వాత ఏదుంటే మనకెందుకు మూడు స్ట్రైకులు చేసిన తర్వాత ఏదుంటే మనకి ఎందుకు అవునా కదా ఆన్సర్ అయితే వచ్చేసరి కదా మూడు ఆప్షన్లు స్ట్రైక్ చేసినా ఉంటే ఎక్సెప్ట్ లా ఆన్సర్ నీకు చేతిలో ఉన్నట్టే నువ్వు చేయాల్సింది మూడు ఆన్సర్ల స్ట్రైకే విచ్ ఇస్ ద అబౌట్ ద క్యాటగరైజేషన్ విచ్ ఇస్ ద అబౌట్ ద క్యాటగరైజేషన్ బ్లాడర్ ఆఫ్ ప్రెగ్నెన్సీ లేడీ షుడ్ బి అవేర్ ఆఫ్ ద ఫాలోయింగ్ విచ్ ఫ్యాక్ట్ ద ఫీమేల్ క్యాటగరైజేషన్ ట్రూ ఎక్సెప్ట్ ఫీమేల్ క్యాటగరైజేషన్ నాకు ఒక రెండు మూడు పాయింట్లు చెప్పు ఈ దేని మీద ఫీమేల్ క్యాటగరైజేషన్ మీద రెండు పాయింట్లు చెప్పు గట్టిగా పొజిషన్ ఏమి చెప్పు పొజిషన్ ఏంటి సుపాయన వామో మాతల్లే డార్సల్ రికమెండ్ మేల్ కి చెప్పు ఇది ఫీమేల్ అన్నమాట ఎఫ్ మేల్ కి ఏంటి సుపైన్ సుపైన్ దీన్ని డార్సల్ అంటారు డార్సల్ అంటారు ఇది మేల్ అది డార్సల్ రికమెండ్ అది డార్సల్ రికమెండ్ ఇస్ ఇట్ వెరీ క్లియరా రైట్ పొజిషన్ ఇస్ వెరీ ఇంపార్టెంట్ అమ్మా పొజిషన్ ఇస్ వెరీ ఇంపార్టెంట్ రైట్ ఆ తర్వాత ఇది ఇండ్యూలింగ్ క్యాథిటర్ కదా ఏ క్యాథిటర్ ఇండ్యూలింగ్ క్యాథిటర్ ఏ రిస్క్ ఎక్కువ ఉంటుంది ఇన్ఫెక్షన్ రిస్క్ అమ్మా యూటీఐ ఏ రిస్క్ ఎక్కువ ఉంటుంది యూటీఐ ఇన్ఫెక్షన్ రిస్క్ ఎక్కువ ఉంటుంది సరే ఆప్షన్ ఏమి ఇచ్చారు గబగబా చూసేద్దాము టైం లేదు జస్ట్ గో విత్ దాట్ దట్ ఈస్ ప్రేయర్ త్రూ ద ఆర్గోజెనిటల్ డయాఫ్రామ్ అవును కదా అక్కడ పోతుంది ఎందుకు పోదు దెర్ ఇస్ లెంగ్త్ ఇస్ 1.5 ఇంచెస్ మట్ట సంగు ఉంటుంది రైట్ అండ్ స్ట్రైట్ అవును స్ట్రైట్ కంపల్సరీ కదా స్ట్రైట్ పెట్టేసి కదా కొంచెం స్ట్రైట్ పెట్టే తర్వాత వచ్చేసి ఫోల్డింగ్ చేస్తాం దెర్ ఇస్ రెసిస్టెన్సీ ఏం కాపాడుతుంది రెసిస్టెన్సీ కాపాస్తుంది రైట్ దెర్ ఇస్ ఏ వెజైనల్ ఇక్కడ పోస్టీరియల్ టు ది వజైనల్ ఆర్ఫీస్ వజైనల్ ఆర్ఫీస్ కి పోస్టీరియల్ గా ఉంటుందా యాంటీరియల్ గా ఉంటుందా యాంటీరియల్ గా ఉంటుంది ఎలా ఉంటది యాంటీరియల్ గా ఉంటుంది వజైనల్ ఆర్ఫీస్ కి ఎలా ఉంటది యాంటీరియల్ దట్ ఈస్ కాల్డ్ సేమ్ ఇది ఇక్కడ ట్రూ ఏంటి ఎక్సెప్ట్ ట్రూ ఏంటి ఎక్సెప్ట్ ట్రూ ఏంటి ఎక్సెప్ట్ అంతే కదా క్వశ్చన్ అన్ని కొట్టేసిన తర్వాత నీకు తప్పేముంటే అది పెట్టమ్మా మిగతా ఆప్షన్లు నీకు తెలియకుండా పర్వాలేదు
ఆ ఆప్షన్ దానికి తప్పని పిచ్చింది అనుకో అదే ఎక్సెప్ట్ అవుతుంది ఇస్ ఇట్ వెరీ క్లియర్ దెన్ గో విత్ దట్ లాజిక్ టు డూ పర్కషన్ పోస్టీరియర్ డ్రైనేజ్ ఆఫ్ ది లంగ్స్ కొట్టు ఎట్లా కొడతావు లోపల నుంచి బయటకు తీయడానికి ఎట్లా కొడతావు ఏ పొజిషన్ పెట్టి కొడతావు వెనక సప్పట్లు కొట్టాలంటే ఏ పొజిషన్ ఉండాలి ఏ పొజిషన్ అమ్మా అంటే దట్ ఇస్ కాల్డ్ యాజ్ ఏ ప్రోన్ పొజిషన్ సింపుల్ కదా క్వశ్చన్ ఏ కొట్టమంటుండు సప్పట్లు కొట్టమంటుండు అంతే కదా మా పొజిషన్ ట్రైన్ యు నో క్లాపింగ్ కదా టెక్నిక్ ఏంటి క్లాపింగ్ ద టెక్నిక్ కాల్డ్ యాజ్ ఏ క్లాపింగ్ టెక్నిక్ టు డ్రైన్ ద పోస్టీరియల్ రీజన్ డ్రైన్ ద పోస్టీరియల్ రీజన్ విచ్ పొజిషన్ ప్రోన్ పొజిషన్ సుపైన్ పొజిషన్ పెట్టి కొడతావు ఏంటి సస్తడు గుండె ఆగి అవునా సెమీ ఫౌలర్ లా సెమీ ఫౌలర్ ఎట్లా కొడతావు సగం ఒక డిబ్బే డిబ్బెతో అది కూడా ముందు నుంచే కొట్టాలి ఇక సెమీ ఫౌలర్ అంటే ఎట్లా కొట్టాలి ముందు నుంచే కొట్టాలి అదే డెక్యుబేటెడ్ పొజిషన్ ఉందా అసలు డెక్యుబేటెడ్ పొజిషన్ అంటే ఆల్మోస్ట్ సుపైన్ పొజిషన్ డెక్యుబేటెడ్ పొజిషన్కి ఏం పేరు సుపైన్ పొజిషన్ రైట్ ఇది ఒక సింపుల్ క్వశ్చన్ ఆన్సర్ ఏందమ్మా అంటే ప్రోన్ పొజిషన్ డ్రైన్ చేయాలంటేనే లంగ్ డ్రైన్ చేయాలంటే బెస్ట్ పొజిషన్ కూడా ప్రోన్ పొజిషన్ అది బ్రాంకెక్టాసిస్ కండిషన్ లా ఏ నర్స్ వాస్ కాల్డ్ టు ది సీ ద పేషెంట్ విత్ ద నాయిసీ బ్రెతింగ్ తెలుసు కదా స్ట్రైడర్ నాయిసీ బ్రెత్ అంటే ఇది ఏంటంటారు స్ట్రైడర్ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అబ్స్ట్రక్షన్ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అబ్స్ట్రక్షన్ ఏమంటామంటే నాయిసీ బ్రెత్ అంటాం నాయిసీ బ్రెతింగ్ అంటాం అప్పర్ రెస్పిరేటరీ ట్రాక్ అబ్స్ట్రక్షన్ కాల్డ్ యాజ్ నాయిసీ బ్రెత్ రైట్ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అబ్స్ట్రక్షన్ నాయిసీ బ్రెత్ అంటారు సీ సస్పెక్టెడ్ ద లారింగో స్పాజం అంతే కదా అప్పర్ రెస్పిరేటరీ అంటే ఏంటి ఏ స్పాజం లారింగో స్పాజం అండ్ విచ్ ఆఫ్ ది కామన్లీ విత్ లారింగో స్పాజం మొత్తం కార్టిలేజే కదా అరే లారింగో స్పాజం దేనిలో వస్తుంది కార్టిలేజ్ కార్టిలేజ్ డ్యామేజ్ అంటే కాల్షియం డ్యామేజ్ అన్నట్టే కదా అరే లారింజియల్ స్పాజం అనేది వచ్చేది కార్టిలేజ్ డ్యామేజ్ రా కార్టిలేజ్ డ్యామేజ్ అంటే ఒకటే గుర్తుపెట్టుకో కార్టిలేజ్ అంటే బోన్ బోన్ అంటే కాల్షియం బోన్ అంటే ఇక రాయిగ ఆప్షన్లోకి వచ్చి గబా గబా వచ్చేసి ఏ కండిషన్ ఏ కండిషన్ లారింగో స్పాజం ఏ స్పాజం అంటే కాల్షియం కార్టిలేజ్ కార్టిలేజ్ కాల్షియం లారింగో స్పాజం లింక్ గుర్తుపెట్టుకో ఆన్సర్ నెత్తిలో పెట్టుకో లింక్ గుర్తుపెట్టుకుంటే ఆన్సర్ నెత్తికి ఎక్కుతుంది వెరీ ఇంపార్టెంట్ వాట్ కమ్ రికమెండేషన్స్ ఏ నర్స్ షుడ్ గివ్ ద 55 ఇయర్స్ ఓల్డ్ పేషెంట్ విత్ ద బ్లడ్ ప్రెషర్ ఆఫ్ 150/90 55 ఇయర్స్ అంటే 150/90 ఉండకపోతే 120/80 ఉంటుందా ఏంది అవునా ఆ టైంలో అంతే ఉంటుందిలే కానీ ఏం చేయాలి మళ్ళీ 2 వారాలకు వచ్చి చెక్ చేయించుకో 2 సంవత్సరాలకో 2 నెలలకో కాదు ఎన్ని వారాలకి తాత మళ్ళీ 2 వీక్స్కి రా చెక్ చేద్దాం ఎందుకంటే 150/90 ఉంది వామ్మో తాత నువ్వు చాలా డేంజర్ తాత హైపర్ టెన్షన్లో ఉన్నావు 2 వీక్స్కి మళ్ళీ రా 2 ఇయర్స్కి 1 ఇయర్కి మళ్ళీ వస్తే వస్తా తాత రైట్ ఏంది ఇఫ్ ఇట్ ఈస్ నార్మలా ఇది నార్మలా ఎంత 150/90 నార్మలా రీచెక్ ఫర్ ద 6 మంత్ తర్వాత వస్తా 150/60 ఉంటే 6 మంత్ తర్వాత వస్తా కుమతి పెట్టిరేందమ్మా ఏ పెట్టకండమ్మా సింపుల్ లాజికల్ విట్ ఇది సింపుల్ లాజికల్ విట్ ఏ నర్స్ కేరింగ్ ఫర్ ద హెడ్ ఇంజురీ కొమటోస్ పేషెంట్ అండ్ విచ్ ఇంటర్వెన్షన్ ఇస్ తెలుసు కదా హెడ్ ఇంజురీ అయితే ఇంట్రాక్రేనియల్ ప్రెషర్ ఆటోమేటిక్గా ఇంక్రీజ్ అవుతుంది రైట్ సో ఇంప్లాంటేషన్ టు ది ప్రివెంటింగ్ ఆఫ్ ది ఇంట్రాక్రేనియల్ ప్రెషర్ హెడ్ ఇంజురీ అయితే ఆటోమేటిక్గా ఇంట్రాక్రేనియల్ ప్రెషర్ ఇంక్రీజ్ అవుతుంది కదా రైట్ ఏం చేస్తావు ఏం చేస్తావు ఏం చేస్తావు అచ్చా ఫస్ట్ ఏం చేస్తావు చెప్పు ఆ తర్వాత చెప్పు కానీ ఫస్ట్ ఏం చేస్తావు అమ్మా ఇంట్రాక్రేనియల్ ప్రెషర్ ఇంక్రీజ్ అయితే ఏం చేస్తావు ఫస్ట్ మ్యానిటాల్ ఇస్తావు ఓకే మ్యానిటాల్ ఇస్ వన్ ఆఫ్ ది చాయిస్ అందుకనే ముందు
అందుకనే ముందు ఏం చేస్తావు ప్రస్తానానికి పొజిషన్ ఏనా క్వశ్చనా ఇంప్లాంటేషన్ ప్రివెంటింగ్ దా ఇంట్రాక్రేనియల్ పొజిషన్ ఏనా క్వశ్చనా ఓకే పొజిషన్ వెరీ గుడ్ పొజిషన్ ఇస్ చేంజ్ చేస్తావు ఏం చేస్తావు పొజిషన్ ఇస్ చేంజ్ చేస్తావు రైట్ ఇంకోటి ఏంటంటే మానిటరీస్ ఇస్తావు ఆక్సిజన్ లెవెల్స్ ని కన్వర్తా ఉంటావు ఏ లెవెల్స్ ని ఆక్సిజన్ లెవెల్స్ బ్రెయిన్ కనుక ఒక్కసారి కనుక డ్యామేజ్ అయిన అనుకో మళ్ళీ రికవరీ అవుతదా ఆక్సిజన్ లెవెల్ ఇస్ వెరీ ఇంపార్టెంట్ కదా అన్నిటికంటే ప్రయారిటీ నువ్వు వాని కాపాడాలంటే వాని పొజిషన్ చేంజ్ చేసుకుంటూ కూర్చోకు ఫస్ట్ వాని ఆక్సిజన్ లెవెల్స్ ని ఫస్ట్ చెక్ చేయి అర్థమైందా కుదిరితే మానిటాలి ప్రశాంతంగా పొజిషన్ చేంజ్ చేయి ప్రశాంతంగా పొజిషన్ చేంజ్ చేయి అమ్మయ్యా సార్ చెప్పిండు లేదంటే బుక్ లో ఉంది ఏందది ఏందది ఎలివేటింగ్ ద హెడ్ హెడ్ లెవెల్ ని ఎలివేట్ చేసేసినా రైట్ పొజిషన్ అయిపోయి అయిపోతదా రైట్ అవును ఎలివేట్ ద హెడ్ లెవెల్ టు ది పేషెంట్ ఏ పొజిషన్ అది ఆ వెరీ గుడ్ ద పొజిషన్ కాల్డ్ ఏ రివర్స్ ట్రెండల్ బర్ పొజిషన్ ఏ పొజిషన్ రివర్స్ ట్రెండ్ బర్ పొజిషన్ అది రివర్స్ ట్రెండ్ బర్ పొజిషన్ అది రివర్స్ ట్రెండ్ లైన్ పొజిషన్ మరి ఏది కాంట్రా ఇండికేటింగ్ పొజిషన్ ట్రెండ్ లైన్ బార్ పొజిషన్ ఇస్ ఏ కాంట్రా ఇండికేషన్ చేయకూడదు ట్రెండ్ లైన్ పొజిషన్ ని పెట్టకూడదు రివర్స్ ట్రెండ్ లైన్ బార్ పొజిషన్ లో పెట్టాలి అమ్మా ట్రెండ్ లైన్ బార్ పొజిషన్ అనగా నెత్తి 45 డిగ్రీలు కిందకి వెళ్ళిపోతది రివర్స్ ట్రెండ్ లైన్ బార్ పొజిషన్ అనగా నెత్తి 45 డిగ్రీలు పైకి పోతది అర్థమైంది కదా నెత్తి 45 డిగ్రీలు కిందకి పోయిందనుకో ఐసీపీ ఏమవుతది ఇంక్రీజ్ అవుతది నెత్తి 45 డిగ్రీలు పైకి పోయిందనుకో అదే కదా నేను చెప్పేది రివర్స్ ట్రెండ్ అండ్ బర్ పొజిషన్ ఏ పొజిషన్ రివర్స్ ట్రెండ్ అండ్ బర్ పొజిషన్ కాంట్రా ఇండికేషన్ ఈ రెండు మాత్రం వదిలేపెట్టక అసలు ఐసీపీ రాంగనే పొజిషన్ అన్నాడు అనుకో ఇక్కడే పెట్టు తగులుతది బిఫోర్ ఎండోట్రకియల్ ఇంక్యుబేషన్ ఇందకి ఎండోట్రకియల్ ఇంక్యుబేషన్ ఎన్ని రోజులకు చేస్తారు అరే ఈటీ ట్యూబ్ కి ట్రకియా అసలు మీకు తేడా ఏంది అబ్బా సరే వెరీ గుడ్ షార్ట్ టర్మ్ ఇస్ కాల్డ్ యాజ్ షార్ట్ టర్మ్ అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్ మేనేజ్మెంట్ ప్రొసీజర్ కాల్డ్ యాజ్ ఏఈటీ ట్యూబ్ లాంగ్ టర్మ్ అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్ ఎయిర్వే అబ్స్ట్రక్షన్ మేనేజ్మెంట్ ప్రొసీజర్ కాల్డ్ యాజ్ ఏ ట్రకియాస్టమీ ఈటీ ట్యూబ్ లెంగ్త్ నాట్ మోర్ దెన్ 10 to 14 days 10 to 14 days కంటే ఎక్కువ పెట్టకూడదు ఈటీ ట్యూబ్ నాట్ షుడ్ నాట్ బి మోర్ దెన్ 10 to 14 days ఆ ట్యూబ్ ని ఏమంటామంటే ఈటీ ట్యూబ్ అంటాం ప్రొలాంగ్డ్ మేనేజ్మెంట్ ఆఫ్ ఎయిర్వే అబ్స్ట్రక్షన్ అనుకుంటే ట్రకియాస్టమీ అదే తేడా ఎమర్జెన్సీ మేనేజ్మెంట్ ట్యూబ్ కాల్డ్ యాజ్ ఏ ఈటీ ట్యూబ్ ప్రొలాంగ్డ్ మేనేజ్మెంట్ ట్యూబ్ కాల్డ్ యాజ్ ఏ కతం దిస్ షుడ్ నాట్ మేనేజ్ ద 10 టు 14 డేస్ ఇది WHO ప్రకారం HO WHO ప్రకారం క్లియరా క్లియర్ ఆఫ్ దిస్ చలో ఈటీ ట్యూబ్ లెంత్ 13 మట్ట సంగ ఉండదు ఎందుకంటే ట్రకియాస్టా ట్రకియా లెంత్ కూడా 13 కదా ఈ లెంత్ ట్రకియా లెంత్ కూడా 13 ఇది ఎక్సెప్టెడ్ కాదు క్వశ్చన్ ఏంటి ఇక కొట్టి ఇక స్ట్రైక్ ట్రకియా అనేది బైఫర్కేటెడ్ కదా అరే బైఫర్కేటెడ్ కదా బైఫర్కేషన్ ఆఫ్ ది ట్రకియాని ఏమంటాము కరీనా కరిష్మా కాదు కరీనా బైఫర్కేటెడ్ ఆఫ్ ది ట్రకియా ఇంటూ ది టూ బ్రాంకైస్ దా జోన్ ఏమంటామంటే కరీనా అంటాం కరీనా మట్ట సంగా ఉంటుంది కరీనా మట్ట సంగా ఉంటుంది అండ్ ద లెవెల్ ఆఫ్ ది స్టెర్నల్ యాంగిల్ ఆఫ్ లివర్స్ అవును కదా ఎండ ఏ యాంగిల్ అమ్మా అంటే స్టెర్నల్ యాంగిల్ లోనే ఎండ్ అవుతుంది ఏ యాంగిల్ ఏ వర్టిబ్రేస్ నుంచి ట్రకియా ఎండో ట్రకియల్ అనేది స్టార్ట్ అయితే విచ్ వర్టిబ్రేస్ ఎన్నో వర్టిబ్రేసా 7 కాదు 6th C6 అది స్టార్ట్ లెవెల్ ఏందమ్మా అంటే C6 ట్రకియా లెవెల్ ఏందమ్మా అంటే C6
C7 కాదు స్టార్ట్ విత్ C6 ఇక్కడ ఎంత ఇచ్చాడు ఎక్కడి నుంచి స్టార్ట్ అవుతది అది కదా నువ్వు గుర్తు పెట్టుకోవాల్సింది అది కదా నువ్వు గుర్తు పెట్టుకోవాలి అదే కదా యాక్సెప్ట్ అవుతది అండర్స్టాండింగ్ కదా ట్రకియా దేని గురించి అడిగాడు ట్రకియా గురించి అర్థం చేసుకో ట్రకియా అష్టమిరా ట్రకియాలో బైనరీ ఫ్యూజన్ ఉంటది ట్రకియా లెంగ్త్ 13 సెంటీమీటర్ కరెక్టే ట్రకియా కంపల్సరీ స్టెర్నల్ యాంగిల్ లోనే ఉంటది స్టెర్నల్ యాంగిల్ ఏ కదా దీని మిడ్ స్టెర్నల్ అంటాం ఏ స్టెర్నల్ మిడ్ స్టెర్నల్ పార్ట్స్ ఏంటి ఏంటి లంగ్ వస్తదా మిడ్ స్టెర్నల్ లా లంగ్ వస్తదా రాదు అది కూడా ఎగ్జామ్ లో క్వశ్చన్ వస్తది వాట్ ఆర్ ద మిడ్ స్టెర్నల్ ఆర్గన్స్ ఆఫ్ ది ఫాలోయింగ్ అని ఇచ్చి ట్రకియా లంగ్స్ హార్ట్ థైమస్ అని ఇస్తాడు ఆ మనం ఏమనుకుంటాం అంటే ఇదంటే తేడా కానీ థైమస్ అనుకుంటాం థైమస్ మధ్యలోనే ఉంటుంది లంగ్స్ మాత్రమే సైడ్ లో ఉంటుంది ఎక్సెప్ట్ ఏందమ్మా అంటే లంగ్సే ఎక్సెప్ట్ ఏంటి ఎందుకంటే అది స్టెర్నల్ లో ఉండదు మీడియా స్టెర్నల్ లో ఉండదు లాటరల్ స్టెర్నల్ లో ఉంటుంది ఏ స్టెర్నల్ లాటరల్ స్టెర్నల్ లో ఉంటుంది మనం తెలివి యూజ్ చేసి థైమస్ అంటాం థాయ్ క్వశ్చన్ అట్లుంటది కథ ప్రస్తుతానికి అయితే ఇది C6 ఏ ఆన్సర్ ఏంటి C6 స్టక్ ఆ అరే రే ఈ 23rd వరకే స్ట్రోక్ ల ఇట్లుండది తర్వాత అన్ని మిక్సింగ్ కదా ఇవే తిప్పి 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 అవే ఉంటాయి క్వశ్చన్లు మార్పిడి అంతే మా 28 వచ్చేసే వచ్చేసే యూ జస్ట్ కమ్ టు 28 28 ఐఎమ్ విత్ దట్ క్వశ్చన్ ఆన్సర్ ఏంటి అంటే అదే నెక్స్ట్ ఏందమ్మా అంటే విచ్ గైడ్ లైన్ ద నర్స్ హ్యాస్ టు బి ఫాలోయింగ్ ద వెన్ ద కేరింగ్ ఫర్ ద ప్రెజర్ సోర్స్ ప్రెజర్ సోర్స్ లో ఏ గైడ్ లైన్ సార్ ఈ ప్రెజర్ సోర్స్ లో ఏ గైడ్ లైన్ సార్ రైట్ వుండ్ మస్ట్ రిమైన్ ద మాయిస్ట్ ఇది గైడ్ లైన్ ఎప్పుడు తరిగుంచుతావు పల్సర్ రాదు టైట్ ప్యాక్ చేస్తావు ప్లాస్టర్ షీట్ చేస్తావు చక్కగా ఆరబెట్టు డ్రెస్సింగ్ చేసి ఆరబెట్టు వుండ్ హీల్ అవుతుంది ఏం చేయాలి డ్రెస్సింగ్ చేసి ఆరబెడితే ఏమవుతుంది వుండ్ హీల్ అవుతుంది అంటే బెడ్ షోర్స్ అనేవి ప్రివెంట్ అవుతాయి ఎప్పుడు ప్రివెంట్ అవుతాయి డ్రెస్సింగ్ చేసి డ్రై చేస్తేనే తాడు తడిగినే పెడతా అంటే ఇంకా తడిసైతుంది ఇంకా తడిసిపోతుంది అది అంటే ఇంకెక్కువ అవుతుంది ఇస్ ఇట్ వెరీ క్లియర్ దట్ ఇస్ వెరీ ఇంపార్టెంట్ సింపుల్ క్వశ్చన్ చూసినా ఇట్లా సింపుల్గా ఉంటాయి క్వశ్చన్స్ అన్ని మీరు సింపుల్ సింపుల్ కళ్ళు మూసుకొని ఎక్కడైనా పెట్టేసి వేయాలా అట్లా పెట్టాలి ఆన్సర్స్ రేపు కూడా మధ్యాహ్నం కూడా కార్డియాక్ మజిల్స్ ఆర్ డిఫరెంట్ ఫ్రమ్ ద స్కెలిటల్ మజిల్ ఏది ఒకటి ఒకటి ఏంటమ్మా అంటే కార్డియాక్ మజిల్ కి స్కెలిటల్ మజిల్ కి రెండు సేమ్ ఉండే ఏంటమ్మా అంటే రెండింటికి సేమ్ ఉండే స్ట్రయస్ స్ట్రయట్స్ రెండు సేమ్ ఉంటాయి స్ట్రయర్స్ అనేవి రెండేముంటాయి సేమ్ స్ట్రయర్స్ ఉంటాయి కానీ గుర్తుపెట్టుకోండి కార్డియాక్ మజిల్ సేమ్ ఆటోమేటిక్ అవునా కాదా స్కెలిటల్ మజిల్స్ వాలంటరీ ఇంత సింపుల్ పెట్టు ఎంతసేపు చేస్తారు ఇదేమో ఆటోమేటిక్ మజిల్ ఇదేమో వాలంటరీ కంట్రోల్ మజిల్ చాలో చాలో ఆన్సర్ ఎక్కడ ఉందో వెతుకు కార్డియాక్ మజిల్ డిఫరెంట్ ఫ్రమ్ ద స్కెలిటల్ మజిల్ బై ఇదేంది ఆప్షన్ లేదు ఇట్లా వచ్చినాయి అరే నేను మార్చిన అబ్బాయి ఇది సేవ్ కాలేదా సరే ఆప్షన్లు ఏమేమి ఉన్నాయి ఎన్నో క్వశ్చన్ ఇది 30th రైట్ ఊన్ మస్ట్ బి కాదు కదా ఇట్ కంటైనింగ్ ద యాక్షన్ యాక్టింగ్ అండ్ మయోటింగ్ యాక్టింగ్ అండ్ మయోసిన్ రెండింటిలో ఉంటుంది యాక్టింగ్ అండ్ మయోసిన్ ఎంట్లో ఉంటుంది రెండింటిలో ఉంటుంది డిఫరెంట్ అది అస్సలు కాదు ఇట్ ఈస్ ఏ ఆటోమేటిక్ అండ్ కండక్టివిటీ ఎస్ కార్డియాక్ మజిల్ ఇస్ ఏ కండక్టివిటీ అండ్ ఆటోమేటిక్ అండ్ ఇట్ నీడ్స్ ద కాల్షియం ఫర్ ద కంట్రాక్షన్ రెండింటికి కాల్షియం అవసరమే రెండింటికి కంట్రాక్షన్ కి కాల్షియం అది డిఫరెంట్ కాదు థ్రైవ్ వితౌట్ ద ఆక్సిజన్స్ ఇట్ థ్రైవ్ ద విత్ రెండు థ్రైవ్ వితౌట్ ఆక్సిజన్ ఉంటుందా
అది డిఫరెన్షియేషన్ కాదు, అది డిఫరెంట్. డిఫరెన్షియేషన్ ఒకటే ఒకటి. కార్డియాక్ మజిల్ ఏంటి? ఆటోమేటిక్. స్కెల్టల్ మజిల్ వాలంటరీ. స్కెల్టల్ మజిల్ అదే కదా అడిగింది. రెండింటికి మధ్య తేడా అది ఒకటే, పట్టుకో. సింపుల్. ఈ నర్స్ గా కేరింగ్ ఏ పేషెంట్ ఆన్ ద ప్యాంక్రియాటిక్ ఎంజైమ్ తెలుసా? ప్యాంక్రియాటిక్ ఎంజైమ్ రీప్లేస్మెంట్ థెరపీ. ప్యాంక్రియాస్ ఎంజైమ్ రీప్లేస్మెంట్ థెరపీ అంటే ప్యాంక్రియాటిస్, క్రానిక్ ప్యాంక్రియాటిస్. క్రానిక్ ప్యాంక్రియాటిస్ అంటే ప్యాంక్రియాటిక్ ఎంజైమ్స్ మొత్తం రావట్లే. ప్యాంక్రియాటిక్ ఎంజైమ్స్ రావట్లేదు అంటే అతనికి డైజెషన్ జరుగుతుందా? జరగకపోతే ఏం లాస్ అవుతుంది? అరే డైజెషన్ జరగకపోతే ఏ లాస్ అవుతుంది? అర్థమైందా? ఏ లాస్? వెయిట్ లాస్. అయ్యే డైజెషన్ జరిగితేనే కదా ఫ్యాట్ కరుగుతుంది. ఫ్యాట్ కరిగితేనే కదా స్టోర్ అవుతుంది, రైట్? ఇక్కడ ప్యాంక్రియాటిక్ క్రానిక్ ప్యాంక్రియాటిస్ కండిషన్ వచ్చినా, రైట్, లేదనుకుంటే ప్యాంక్రియాటిక్ రీప్లేస్మెంట్ థెరపీ వచ్చినా బండ గుర్తు పెట్టుకో వెయిట్ లాస్. ఎందుకంటే ఎంజైమ్స్ మొత్తం దాంతోనే లింక్ అయి ఉంటాయి, రైట్? వెయిట్ లాస్ ఉంటుంది. ఏ లాస్? వెయిట్ లాస్ ఉంటుంది. ఇంకొకటి వెయిట్ గెయిన్. వెయిట్ లాస్ కాదు, వెయిట్ గెయిన్ అవుతుంది. ఏమవుతుంది? వెయిట్ గెయిన్. ఎంజైమాటిక్ మొత్తం వెయిట్ గెయిన్ అవుతుంది. రీప్లేస్మెంట్ కండిషన్ లో వెయిట్ లాస్, ఇది రీప్లేస్మెంట్ థెరపీ కదా, సారీ. ప్యాంక్రియాటిస్ కండిషన్ లో ఏ లాస్? వెయిట్ లాస్. క్రానిక్ ప్యాంక్రియాటిక్ కండిషన్ ఏంటి? వెయిట్ లాస్. క్వశ్చన్ ఏముంది? థెరపీ. ఏమిస్తున్నావు? థెరపీ అంటే జ్యూస్ ని ఎక్కువ ఇచ్చేస్తున్నావు. ఏం ఎక్కువ ఇచ్చేస్తున్నావు? ప్యాంక్రియాటిక్ జ్యూస్ ఎక్కువైపోయినాయి అనుకో, వెయిట్ ఏమవుతుంది? ఎక్కువైపోతుంది. మా కండిషన్ లో ఏముంటది? వెయిట్ లాస్. కండిషన్ ఏంటి? వెయిట్ లాస్. సో ప్యాంక్రియాటిక్ కండిషన్ లో ఏముంటది అంటే వెయిట్ లాస్ ఇస్ కామన్ సైన్. ఇక్కడ రీప్లేస్మెంట్ థెరపీ అంటున్నావు కాబట్టి హార్మోన్స్ లెవెల్స్ ఇంక్రీజ్ అయితే ఏమవుతుంది? వెయిట్ గెయిన్. ఏమవుతుంది? వెయిట్ గెయిన్. ఎస్పెషల్లీ ఫ్యాట్. ఎస్పెషల్లీ ఏంటి? ఫ్యాట్ అంటే ఈ కండిషన్ లో ఒకవేళ పేషెంట్ కనుక ప్యాంక్రియాటిక్ రీప్లేస్మెంట్ థెరపీలో కనుక ఎంజైమాటిక్ రీప్లేస్మెంట్ థెరపీలో కనుక ఉంటే పేషెంట్ లో కనిపించే వెయిట్ గెయిన్ సైన్ ఏందమ్మా అంటే స్టెటోరియా. స్టెటోరియా ఏరియా, స్టెటోరియా అంటే ఏ స్టూల్స్? ఫ్యాటీ ఫౌల్ స్టూల్, ఫౌల్ స్మెల్ స్టూల్స్. ఫ్యాటీ ఫౌల్ స్మెల్ స్టూల్స్. ఫ్యాటీ ఫౌల్ స్మెల్ స్టూల్స్ బండ గుర్తు పెట్టుకో. ప్యాంక్రియాటిస్ క్రానిక్ ప్యాంక్రియాటిస్ ఒకే ఒక సైన్ ఏంటి? వెయిట్ లాస్. వెయిట్ లాస్ క్రానిక్ ప్యాంక్రియాటిక్ ఒకే ఒక సైన్, వెయిట్ లాస్. ఒకవేళ తెరిపిస్తే వెయిట్ గెయిన్. థెరపీ ఇచ్చేటప్పుడు వెయిట్ గెయిన్, ఎందుకంటే డైజెషన్ ఎక్కువైతుంది కదా అమ్మ. థెరపీ ఇస్తే ఏం ఎక్కువైతుంది? ప్యాంక్రియాటిక్ ఎంజైమాటిక్ జ్యూస్లు ఎక్కువ ఇచ్చినావు అనుకో, ఎంజైమ్స్ ఎక్కువైతాయి, డైజెషన్ లెవెల్స్ ఇంక్రీజ్. ఎమ్మటి ఏమవుతుంది అంటే వెయిట్ గెయిన్ రిస్క్ ఎక్కువ ఉంటుంది. వెయిట్ గెయిన్ రిస్క్ ఎక్కువ ఉంటుంది, రైట్? దట్ ఈస్ హౌ ఏ నర్స్ విల్ హ్యావ్ టు కలెక్ట్ ద యూరిన్ శాంపిల్ ఫర్ ద కల్చర్ కలెక్టింగ్ సిస్టమ్, యూరినరీ సిస్టమ్. ఏం చేయాలమ్మా? యూరిన్ శాంపిల్ కావాలట యూరిన్ కలెక్షన్ సిస్టమ్ నుంచి. అండ్ ఎట్లా ఇస్తావు? కలెక్ట్ ఫ్రమ్ ద క్యాథిటర్, ఎంటీ ఫ్రమ్ ద ఎంటీ యూరిన్ ఫ్రమ్ ద బ్యాగ్, డిస్కనెక్టింగ్ ద బ్యాగ్ ఫ్రమ్ ద క్యాథిటర్ అండ్ నిరల్ ఆస్పిరేషన్. ఏం చేస్తావు? క్యాథిటర్ నుంచి ఏమైనా డిస్టర్బ్ చేస్తావా? దాంట్లో టూ ల్యూమెన్స్ ఉంటాయి. వన్ లూమెన్ యూరిన్ కలెక్టింగ్ ల్యూమెన్, ఇంకొక ల్యూమెన్ శాంపిల్ కలెక్షన్ ల్యూమెన్. ఏ కలెక్షన్? శాంపిల్. మీరు క్యాథిటర్ ల్యూమెన్స్ తెలుసు కదా, ల్యూమెన్స్ అనేవి యూనిదా ల్యూమెన్స్. ల్యూమెన్ శాంపిల్ కలెక్షన్ ల్యూమెన్ ఉంటుంది. ఏ కలెక్షన్? శాంపిల్ కలెక్షన్. సో మోస్ట్ కామన్లీ మనం చేసేది ఏంటంటే ద కలెక్షన్ షుడ్ బి విత్ ద ఎలా అమ్మా అంటే నిడిల్ ఆస్పిరేషన్ ఓన్లీ. హౌ ఆస్పిరేషన్? నిడిల్ ఆస్పిరేషన్ ఓన్లీ. వి షుడ్ నాట్ కలెక్ట్ ద బ్యాగ్, వి షుడ్ నాట్ కలెక్ట్ ఫర్ ద డ్రైన్ యూరిన్. డ్రైన్ యూరిన్ కలెక్ట్ చేస్తావా, బ్యాగ్ లో నుంచి తీసుకుంటావా?
హౌ వి హావ్ టు కలెక్ట్ ఫ్రెష్ యూరిన్ ఓన్లీ. ఏ యూరిన్? ఫ్రెష్ యూరిన్. ఎలా వస్తుంది? ఆస్పిరేట్ చేస్తే వస్తుంది. ఫ్రెష్ యూరిన్ ఎలా వస్తుంది? ఆస్పిరేషన్. క్వశ్చన్ ఏమడిగాడు? ద నర్స్ విల్ కలెక్ట్ ద యూరిన్ శాంపిల్ ఫర్ ద కల్చర్. ఫ్రెష్ యూరిన్ ఎలా చేయాలి అంటే కలెక్టింగ్ ల్యూమెన్స్ నుంచి ఆస్పిరేషన్ చేయాలి. కలెక్టింగ్ ల్యూమెన్స్ నుంచి ఆస్పిరేషన్ చేయాలి. క్యాథిటర్స్ లో 3 లూమెన్ క్యాథిటర్ ఉంటుంది, 2 లూమెన్ క్యాథిటర్ ఉంటుంది, తెలుసా? ఫోలిక్ క్యాథిటర్స్ ఆర్ 2 టైప్స్, 3 లూమెన్ క్యాథిటర్, 2 లూమెన్ క్యాథిటర్. 1 లూమెన్ ఏం చేస్తుంది అంటే బల్బ్ని, దేన్ని? బల్బ్ని ఇన్ఫ్లేట్ చేసే ల్యూమెన్ ఉంటుంది, అది సపరేట్. ఇంకో ల్యూమెన్ ఏమో డైరెక్ట్ యూరిన్ ని డ్రైన్ చేసే ల్యూమెన్ ఉంటుంది. ఈ రెండు ప్రొలాంగ్డ్ క్యాథిటర్ అనుకున్నప్పుడు ఇంకొక ల్యూమెన్ ఉంటుంది, అదేందమ్మా అంటే అట్మాస్ఫియర్ మెయింటైనింగ్ ల్యూమెన్. అట్మాస్ఫియర్ మెయింటైనింగ్ ల్యూమెన్. సరే, ఇదంతా క్యాథిటర్ కి సంబంధించిన థియరీ. ఇక్కడ నువ్వు చేయాల్సింది ఒకటేనమ్మా, ఫ్రెష్ యూరిన్ కలెక్షన్ షుడ్ బి ద ఆస్పిరేషన్ విత్ ద నిడిల్. ఆస్పిరేషన్ విత్ ద నిడిల్. వి షుడ్ నాట్ డిస్కనెక్టింగ్ అండ్ డూ ద ఎనీథింగ్ ఎల్స్. ఓకే, HbA1c తెలుసు కదా, ఎన్ని డేస్ అమ్మా? హీమో బైండ్ ఆఫ్ గ్లూకోజ్ విత్ హెచ్బి, బైండ్ ఆఫ్ గ్లూకోజ్ విత్ హెచ్బి ఎన్ని డేస్ నుంచి? 90 డేస్ ఆర్ 3 మంత్స్. 3 మంత్స్, 3 మంత్స్ గ్లూకోజ్ హెచ్బితో ఎట్లా బాండ్ అవుతుంది అని చెప్పేది HbA1g. ఇది ఏం చేస్తుంది అంటే దర్ ఈస్ ఏ బైండ్ విత్ HB with glucose. HB bind with glucose. HB bind with glucose. ఎన్ని రోజులు? 90 డేస్. 90 డేస్. నెక్స్ట్, ఏ లెథర్జిక్ పేషెంట్ హూ హ్యాస్ అ ఫీవర్ వామిటింగ్ హెడ్ ఏక్. చూసినావా ఏమేమి ఉన్నాయి? ఫీవర్, వామిటింగ్, హెడ్ ఏక్, 3 అనగానే CSF డిస్టర్బెన్స్. ఏ డిస్టర్బెన్స్? సిఎస్ఎఫ్, సెరిబ్రో స్పైనల్ ఫ్లూయిడ్ కనుక డిస్టర్బ్ అయింది అనుకో, 3 సిగ్నల్స్ కళ్ళ ముందు ఇట్లా కొడతాయి. ఏమేమి కొడతాయి? ఫీవర్, వామిటింగ్, హెడేక్, ఈ 3 డిస్టర్బెన్స్ ఆఫ్ సిఎస్ఎఫ్. ఇది బండా గుర్తు. ఇక తర్వాత ఏమొచ్చినా రాద్దాం క్వశ్చన్. ఏ డిస్టర్బెన్స్, ఎప్పుడు డిస్టర్బెన్స్ అవుతుంది సిఎస్ఎఫ్? ఏ పంచర్లా? కథం అర్థమైందా అమ్మా? మెనింజైటిస్ కండిషన్. ఏఐటిస్? మెనింజైటిస్ కండిషన్. ఎన్సెఫలైటిస్ కండిషన్. కామన్ గా చూసే సిమ్టమ్స్ ఏంటమ్మా అంటే ఫీవర్, వామిటింగ్, హెడేక్. ఈ కండిషన్లలో సిఎస్ఎఫ్ డిస్టర్బ్ అవుతుంది. నార్మల్ అనుకున్నప్పుడు లంబార్ పంచర్ చేసేటప్పుడు కూడా సిఎస్ఎఫ్ డిస్టర్బ్ అవుతుంది, అది గుర్తు. లంబార్ పంచర్ తెలుసు కదా, తెలుసు కదా? యాజ్ ఎందుకు చేస్తాం? లంబార్ పంచర్ ఇస్ ఏ ప్రొసీజర్ ఫర్ ద కల్చరింగ్ టు డిటెక్ట్ ద కల్చర్ ఆఫ్ మెనింజోకోకల్ బ్యాక్టీరియా. ఏ కోకల్? మెనింజోకోకల్ బ్యాక్టీరియాని కల్చర్ చేయడం కోసం సిఎస్ఎఫ్ లో ఇన్ని చేస్తాం. ఇస్ ఇట్ వెరీ క్లియరా? అండ్ ఎనాలిసిస్ ఆఫ్ ది సిఎస్ఎఫ్ లో ఇట్ ద ఐడెంటిఫికేషన్ ద ఐసోటోనిక్ ఫ్లూయిడ్ అమాంగ్ ద ఫాలోయింగ్ కండిషన్. ఐడెంటిఫై అట్ ఐసోటోనిక్, గుర్తుపట్టు, గుర్తుపట్టామా? 5% ఎక్స్ట్రోజా మట్టసంగా, ఆరలా శుభ్రంగా, 0.9 ఎన్ఎస్ఆ అద్భుతంగా. అవునా కాదా? వెరీ గుడ్. ఇవే కదా 3, రైట్. 1 టీ స్పూన్ ఇది కూడా కిట్నా హాయ్ అబ్బు. అందరికి 1 మార్క్ ఇవ్వాలి, అయితే పక్క 1 మార్క్ అయితే ఉంటుంది అనుకుంటా బోర్డ్లో. అది కూడా మైనస్, రేపు నుంచి మైనస్ పెడతా ఉండు. మైనస్ పెట్టినా అనుకో మరి గమ్మది ఉంటుంది కదా. అరే ఇది ఒక -10 -20 రేపటి నుంచి పెడదా ఉండు మధ్య మధ్యలో స్ట్రోక్. అది కూడా మనకు మంచి స్ట్రోక్. ఎక్సెసివ్ వామిటింగ్ అండ్ హెమరేజ్ ఏమవుతుంది? రెండిట్లో వాటర్ లాసే కదా, రెండిట్లో ఏ లాస్? వాటర్ లాస్ అయితే ఏది ఏమవుతుంది? హైపో ఏవలిమియా, హైపో వలిమియా అవుతుంది. ఏ వలిమియా అంటే హైపోవలిమియా. ఇజ్ ఇట్ క్లియరా? రైటా. సో నువ్వు ఎన్ఎస్ కనుక ఎక్కువ ఇచ్చినావు అనుకో, ఎన్ఎస్ ఇన్ఫ్యూజన్ కనుక ఎక్కువ చేసినావు అనుకో,
నిద్రపోయిన కాబట్టి నైట్ డ్యూటీ ఉంది కాబట్టి ఏ డ్యూటీ నైట్ డ్యూటీ ఉంది కాబట్టి రెండు మూడు నాలుగు పింట్లు వేసిన ఫుల్ పెట్టేసి రైట్ పొద్దరకల్లా వాళ్ళ పరిస్థితి ఏంటి ఏమైతుంది ఫ్లూయిడ్ ఓవర్లోడ్ కండిషన్ లో కూర్చుంటాడు ఏ లోడా ఫ్లూయిడ్ ఓవర్లోడ్ ఎందుకంటే 2 ఓ క్లాక్ పడుకోవాలి ఎన్ని బాటిల్ ఉన్నాయి 4 ఆ 4 కూడా పెట్టేయాలేమో 4 పెట్టింది సిస్టర్ 4 పెట్టేస్తా గబగబా 4 పెట్టేసినాం అనుకో తెలగట్ల ఏమైతది ఫ్లూయిడ్ ఓవర్లోడ్ అయితది ఎరిమా అంటే తెలుసు కదా ఫ్లూయిడ్ ఓవర్లోడ్ ఒక సైనే వాట్ ఇస్ ద ఎరిమా ఆ టిష్యూ ఫ్లూయిడ్ అమ్మా ఏ ఫ్లూయిడ్ టిష్యూ ఫ్లూయిడ్ ఓవర్లోడ్ ఆఫ్ ఓవర్లోడ్ ఆఫ్ టిష్యూ ఫ్లూయిడ్ ని ఎడిమా అంటారు ఇంటర్స్టిషియల్ ఫ్లూయిడ్ ఆర్ టిష్యూ ఫ్లూయిడ్ ని ఎడిమా అంటారు ఓవర్లోడ్ ఆఫ్ టిష్యూ ఫ్లూయిడ్ కాల్డ్ యాస్ ఎడిమా హైపర్వలిమియా ఎప్పుడైతది హైపర్వలిమియా ఎప్పుడైతది హైపర్వలిమిక్ కండిషన్ అంటే ఫ్లూయిడ్ లెవెల్స్ బాడీలో ఇంక్రీజ్ అవుతాయి ఎప్పుడు ఏ కండిషన్ అమ్మా మైలోమానా హైపర్వలిమిక్ కండిషన్ ఫ్లూయిడ్ లెవెల్స్ బాడీలో నుంచి బయటికి పోవు ఆ సికేడియా సికేడియా ఫుల్ ఫుల్ గా పోతాయి కదా ఆ రీనల్ ఫెయిల్యూరా ఆ ఏంటమ్మా పల్మనరీ ఓకే అది సికేడి సికేడి లో పల్మనరీ ఎడిమా ఓకే సికేడి కండిషన్ ఇస్ కన్సిడర్ ఏకేడి సికేడి ఇస్ కన్సిడర్ టోటల్ సికేడి అయితే ఈ కెన్ కన్సిడర్ రైట్ ఇంకా ఓకే కంజెస్టివ్ హార్ట్ ఫెయిల్యూర్ ద సైన్ ఏంటంటే కంజెస్టివ్ హార్ట్ ఫెయిల్యూర్ పల్మనరీ ఓవర్లోడ్ పల్మనరీ ఓవర్లోడ్ రైట్ అమ్మా హైపర్వోలెమిక్ కండిషన్ లో కాదు షాక్ వచ్చేది హైపోవోలెమిక్ కండిషన్ లో వస్తది షాక్ షాక్ వచ్చేది ఇక్కడ అక్కడ కాదు షాక్ వచ్చేది హైపోవోలెమిక్ కండిషన్ లా హైపర్వోలెమిక్ కండిషన్ పల్మనరీ ఎడిమా కన్సిడర్ చేసుకో నో ప్రాబ్లం మట సంగ ఎసెప్సిస్ వెరీ ఈజీ కదా ఏంటి ఫ్రీ ఫ్రమ్ ద కదా రైట్ మీకు ఎసెప్టిక్ టెక్నిక్ తెలుసు కదా కంకరెంట్ టెర్మినల్ కంకరెంట్ ఎసెప్సిస్ అంటే పేషెంట్ ఇన్ ద వార్డ్ క్లీన్ ద సరౌండింగ్ ఆఫ్ ది పేషెంట్ వాట్ యాజ్ ఏ కంకరెంట్ డిసిన్ఫెక్టివ్ ఎసెప్టిక్ టెక్నిక్ రైట్ టెర్మినల్ డిసిన్ఫెక్టివ్ ఎసెప్టిక్ టెక్నిక్ ఆఫ్టర్ పేషెంట్ డిశ్చార్జ్ ఆర్ ఆఫ్టర్ పేషెంట్ షిఫ్టింగ్ ఫ్రమ్ ద రూమ్ అది డెత్ గాని డిశ్చార్జ్ గాని రైట్ సో దట్ ఇస్ కాల్డ్ యాస్ ఓకే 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 వచ్చేసే ఆ తర్వాత రెండే ఉన్నాయి కదా స్పీడ్గా చెప్తున్నా లాక్టేటింగ్ రింగర్ సొల్యూషన్ ఇస్ కాంట్రా ఇండికేటింగ్ ఎప్పుడు ఎప్పుడమ్మా రైట్ హైపోవాలిమిక్ లో ఇందాక మట్ట సంగ ఇస్తాం ఏ హైపోవాలిమిక్ ఇచ్చినప్పుడు ఏమా బర్న్స్ లో ఫ్లూయిడ్ ఆఫ్ చాయిస్ ఆర్ఎల్ఎడిసీ ఫ్లూయిడ్ ఆఫ్ చాయిస్ బర్న్స్ ఫ్లూయిడ్ ఆఫ్ చాయిస్ ఫ్లూయిడ్ లాస్ ఇన్ ద బైల్ అండ్ ఏరియా ఫ్లూయిడ్ ఆఫ్ చాయిస్ ఫ్లూయిడ్ ఆఫ్ చాయిస్ మూడు కొట్టేసినావు కదా సింపుల్ ఏందమ్మా అంటే సివియర్ మెటబాలిక్ ఎసిడోసిస్ దీని లాక్టో ఎసిడోసిస్ అంటారు దీని పేరు లాక్టో ఎసిడోసిస్ ఆర్ సివియర్ మెటబాలిక్ ఎసిడోసిస్ సివియర్ మెటబాలిక్ ఎసిడోసిస్ ఏ బ్రెత్ ఉండదమ్మా కుస్మల్ బ్రెత్ ఏ బ్రెత్ ఉండది కుస్మల్ బ్రెత్ ఉండది రైట్ దాన్ని లాక్టోసిడోసిస్ అంటారు ఆ కండిషన్ ఏంటి లాక్టోసిడోసిస్ క్లియరా ఇది వన్ పింట్ ఈజ్ ఈక్వల్ అబ్బా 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 ఏమైనా సింపుల్ క్వశ్చన్ ఇది
లాస్ట్ లో అయితే తృప్తిగా ఆన్సర్ పెట్టి కంప్లీట్ చేసినాలే కదా ఆన్సర్ సబాష్ ఈ ఒక బిట్టైనా రైట్ పెట్టినా తృప్తి వెరీ గుడ్ ఆఫ్ తృప్తి వాట్ ఇట్ రివీల్ అంటే ఇవన్నీ దేని రివీల్ చేస్తాయంటే యూ జస్ట్ గో విత్ దట్ దీస్ ఆర్ ద బిట్స్ వాట్ ఎగ్జాక్ట్లీ రివీల్ అన్నప్పుడు రైట్ వెరీ ఇంపార్టెంట్ ఏంటంటే గుర్తుపెట్టుకోండి అందరూ ఇలాంటి క్వశ్చన్ క్వశ్చన్ పేపర్ చాలా ఈజీ ఇవాళ వచ్చింది అర్థమైందా అది మీరు క్వశ్చన్లు పెద్ద పెద్దగా ఉన్నాయి కాబట్టి ఇట్లా అనుకున్నారు కానీ క్వశ్చన్ పేపర్ ఎలా ఉంది చూసినా చాలా ఈజీగా ఉంది రైట్ ఇంకొక వెరీ ఇంపార్టెంట్ ఈ క్వశ్చన్లు అన్ని తిప్పి తిప్పి అడిగే కేస్ సినారియో క్వశ్చన్స్ అంటే మీరు ఒక 20 క్వశ్చన్ పేపర్లు వెతకండి ఇవే క్వశ్చన్లు తప్ప ఏ క్వశ్చన్లు దొరకవు 20 క్వశ్చన్ పేపర్లు వెతికినా ఇక మిగతా 40 రెడీ ఉన్నారు కదా మిగతా 20 కి రెడీ 40 కి రెడీగా ఆఫ్టర్నూన్ మిగతా 40 తో కలుద్దాం రైట్ అండ్ ఎవరు గుడ్ టేక్ కేర్ బాయ్ బాయ్.